الشيطان الرجيم. بسم الله الرحمن الرحيم. ادعوا ربكم تضرعا وخفية إنه لا يحب المعتدين. ولا تفسدوا في الأرض بعد إصلاحها وادعوه خوفا وطمعا. إن رحمة الله قريب من المحسنين. وهو الذي يرسل الرياح بشرا بين يدي رحمته حتى إذا أقلت سحابا ثقالا سقناه لبلد ميت سقناه لبلد ميت فأنزلنا به الماء فأخرجنا به من كل الثمرات كذلك نخرج الموتى لعلكم تذكرون. والبلد الطيب يخرج نباته بإذن ربه. والذي خبث لا يخرج إلا نكدا. كذلك نصرف الآيات لقوم يشكرون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ދުރާ ގާތުން މި ފޯރަމް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ އިޙްޔާ ފޯރަމްގެ މިރޭގެ ފޯރަމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮވިޑް 19ގެ މި ޙާލަތުގަ ފިޔަވަޅުތައް އިތުރަށް ވަރުގަދަ ކުރެވިފަ މިވާ އިރުގަ، އަޅުގަނޑުމެންގެ މި ފޯރަމް ކުރިއަށް ގެންދާއިރު، ތިޔަބޭފުޅުންނަށް މިތަނަށް ވަޑައިގެން ބައިވެރިވުމުގެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް ނުދެވުނު ކަމުގަ ވީ ނަމަވެސް، އިރާދަކުރެއްވިޔާ މިރޭގެ ފޯރަމްގަ ވެސް އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް ދީނީ މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިޔާ މުހިއްމު މައުޟޫޢަކަށް ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުތައް ގެނެސްދޭނަން. އާދެ، މިރޭގެ މި ދަރުސް ފޯރަމްގަ މިއޮތީ، އާދެ، އިޙްޔާ ފޯރަމްގަ މިއޮތީ ހަމަ ވަރަށް ޝައުގުވެރި އަދި އެހާމެ މުހިއްމު މައުޟޫޢެއް. މިރޭގެ މައުޟޫޢަކީ ﷲ ވޮޑިގެންވޭ، ދަލީލު ބޭނުން ހެއްޔޭ؟ އާދެ، މި މައުޟޫޢަށް އާދެ، ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުތައް ގެނެސްދެއްވާނީ، އާދެ، ފޯރަމްގެ ޑިސްކަޝަން ބައިގަ ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރައްވާނީ އައްޝައިޚް އިބްރާހީމް ރަޝީދު ޙަސަން، އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މިރޭގެ މި ފޯރަމްގެ ތެރޭގަވެސް މިރޭގެ މި މައުޟޫޢު ﷲ ވޮޑިގެންވޭ، ދަލީލު ބޭނުން ހެއްޔޭ؟ މި މައުޟޫޢަށް ތިޔަބޭފުޅުންނަށް މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ގެނެސްދޭނަން. އާދެ، މި ފޯރަމްގެ ފޯރަމް ޑިސްކަޝަން ބައިގެ މޮޑަރޭޓަރެއް ގޮތުގަ އެބައި ކުރިއަށް ގެންގޮސްދެއްވުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ އައްޝައިޚް އިބްރާހީމް ރަޝީދު ޙަސަންގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭތަކާ ދުވަސްތައް އިޙްޔާކުރުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުރިއަށް މިގެންދެވޭ އިޙްޔާ ފޯރަމްގަ މިރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ މައުޟޫޢަކީ ﷲ ވޮޑިގެންވޭ، ދަލީލަކު ބޭނުން ހެއްޔޭ؟ އާދެ، ވަރަށް ބޭނުންތެރި މައުޟޫޢެއް. އާދެ، ކުރިން ވެސް އިޝާރާތް ކުރެވުނު ފަދައިން އަޅުގަނޑުމެންގެ މިރޭގެ ފޯރަމްގަ ނުވަތަ މި އިޙްޔާ މަޖްލިސްގަ ބައިވެރިވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ. ޝައިޚުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، މިރޭގެ މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. ސަބަބަކީ މިރޭގެ މި މައުޟޫޢު ގުޅިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ. އަޅުގަނޑުމެންނަކީ ފެށުނީއްސުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މުސްލިމުންތަކެއްގެ ގޮތުގަ އުޅެ ބޮޑުވަމުން އަންނަ ބައެއް އަޅުގަނޑުމެން ދިވެހިންނަކީ. އެހެންވީމަ ވެސް އަޅުގަނޑުމެން ހިތަށް އެބައަރާ މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް މުހިއްމު ބާވައޭ އޭގެ ޒާތުގަ. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ ފެށުނީއްސުރެ މުސްލިމުން ކަމަށް ވެފަ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ ބަޔާންކޮށްދެއްވާފަ، އަންގަވާފަ ހުރިހާ ކަމަކަށް އީމާންވަމުން ދިޔަ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެކަހަލަ އެއްވެސް ޝައްކެއް ނެތް. ނަމަވެސް، މިފަދަ ޒަމާނެއްގަ ތަފާތު އެކި އެކި ވިސްނުންތައް ބައެއް މީހުންގެ ޚިޔާލަށް އެބަ އާދޭ، ބައެއް މީހުންގެ ފިކުރުތަކަށް އެބަ އާދޭ. އިސްލާމް ދީނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ ޝައްކުގެ ނަޒަރުން ބަސްތައް ބުނެ، ޝައްކު އުފެއްދުމުގެ ދުވަސްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ދުވަސްތައް އެބަ ފާއިތުވަމުން އެބަދޭ. ކޮންމެއަކަސް މިރޭގެ މައުޟޫޢުގަ ވާހަކަ ދައްކަމުން ދާއިރުގަ އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާހިތް އޮތީ ޝޭޚް ފަހުމީއަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޣައިބުގަ ވާ ފަރާތެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހޭދަކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ލޮލަކަށް އެކަލާނގެ ނުފެންނަ. ދެއްތޯ؟ އެހެންވީމަ އެކަލާނގެއަކީ ވޮޑިގެން ވާ ފަރާތެއް ކަމުގަ ވާނަމަ، އެކަލާނގެއަކީ ވޮޑިގެން ވާ ފަރާތެއް ކަމުގެ ހެކި އަޅުގަނޑުމެން ދައްކާނެ ކިހިނެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަދި ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑުމެން މި މާއްދީ ދުނިޔޭގަ އަދި ކަލާނގެއާ ހަމަޔަށް ނުގޮސް އަޅުގަނޑުމެންގެ މި މާއްދީ ދުނިޔޭގަ ހުރި ބައެއް ކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރު، ފިކުރުކޮށްލާއިރު، އަޅުގަނޑުމެންނަށް ހަމަ ގާތްގަނޑަކަށް ޣައިބުގަވާ ކަންތައްތަކާ އެއް ސިފަޔަކަށް އެއް މިންވަރަކަށް ހުރި ބައެއް ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް އެ ލޮލަކަށް ނުއެއް ފެނޭ. އޭގެ ވަހެއް ނުދުވަ، އަތަކު ނުވެސް ޖެހޭ. އަދި މި ވައިރޯޅިއެއްހެން ވެސް އޭގެ އިޙްސާސް ނުވާ ކިތަންމެ ކަމެއް. އެހެންނަމަވެސް އޭގެ ހެކިތަކެއް ހުރީމަ، ނިޝާންތަކެއް ހުރީމަ، އަޅުގަނޑުމެން އެ ފަރާތް އެ އެއްޗެއް ވާކަން ގަބޫލުކުރާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ގާތަށް މިއަންނަ ރުޅި، އަޅުގަނޑުމެންގެ ލޯބި، އަޅުގަނޑުމެންގެ ފުރާނަ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދޭ ހީވާގިކަމުގެ ރޫޙު އިނގޭތޯ. މިކަންކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އޭގެ ހަށިގަނޑެއް، އޭގެ ޖިރުމެއް، ސަބްސްޓޭންސެއް ނެތް. އެކަމަކު ވުޖޫދުގަ ވާކަމަށް ގަބޫލުކުރަންޖެހޭ އެއްޗެއް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް މިވާ ތަދު އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޖެހިގެންވާ ތަދު. މި ދެންނެވި ގޮތަށް މި ކަހަލަ ކަންތައްތަކެއް އެބަހުރި. ދެން ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގެ ހެކިތަކަކީ އިލާހީ ސަމާވީ ފޮތްތަކުގެ އަހުލުވެރީންނަށް އެއްވެސް ކަހަލަ ގޮތަކަށް އެ ދެނެގަންނަން ދަތިކަމެއް ނޫން. އިނގޭތޯ؟ އޭގެ ތެރެއިން އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ބައިވަރު މަޚްލޫޤުން ނުވަތަ މި ދުނިޔެ މި ޢާލަމް ވުޖޫދަށް އައިސްފަ ވާތީ. މި ވުޖޫދުގަ ހިމެނޭ އެއްވެސް އެއްޗެއް އިންސާނާ ކަމަށް ވިޔަސް، ޖަނަވާރު ކަމަށް ވިޔަސް، ގަހެއް ކަމަށް ވިޔަސް، ރުކެއް ކަމަށް ވިޔަސް، އެއްވެސް އެއްޗެއް ނުބުނެ ނުވަތަ ދަޢުވާއެއް ނުކުރޭ، އެ އުފެއްދީ އެ އެތި އަމިއްލައަށް ކަމަކަށެއް. އެ އުފެއްދީ އަމިއްލައަށް ކަމަކަށެއް. އަދި ހަމަ އެއާއެކީގަ އެ އެއްޗެއް އަޒަލުއްސުރެ ވުޖޫދުގަ ވާ ކަމަކަށް ވެސް. މާނަޔަކީ، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ އެއްޗެއް ވެސް އިންސާނާ ކަމަށް ވިޔަސް، ވަކި ތާރީޚަކުން، ވަކި ދުވަހަކުން ފެށިގެން އުފެދިފަ ވާ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު އެބަ ކުރެވޭ. މިސާލަކަށް، މި ރޭގެ މޮޑަރޭޓަރ އިބްރާހިމް ރަޝީދު އުފަންވެވަޑައިގެންނެވި ތާރީޚެއް އެބައޮވޭ. އެ ތާރީޚުގެ ގާތްގަނޑަކަށް ބަލަމާ ހިންގަވާ، 2 އަހަރު ދުވަސް ކުރިން ދުނިޔެއަކު ނޫޅުއްވާނެ، ވީ ތަނެއް ވެސް ނޭނގެ. އެހެންވީމަ، އެއްކަމަކީ، އަޅުގަނޑުމެން އެންމެން އެބަ އެއްބަސްވޭ، އަދި އެއްވެސް މީހަކު ދަޢުވާއެއް ނުވެސް ކުރޭ، ނުވެސް ކުރެވޭނެ، އަދި ކުރިކަމުގަ ވިޔަސް ސާބިތެއް ވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މަޚްލޫޤެއް އެއްވެސް އެއްޗެއް އުފެއްދީ އޭތި އަމިއްލައަށް ކަމަކަށެއް. އިނގޭތޯ؟ އެކަމަކު އުފެދިފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ކަށަވަރުވާ ކަމަކީ، މިއިން ކޮންމެ އެއްޗެއް ވެސް އުފެއްދި ފަރާތެއް ވާން ޖެހޭނެ ކަމަށް. އަޅުގަނޑުމެން ގިޔާސް މިކުރަނީ މި މާއްދީ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ފެންނަ އަޅުގަނޑުމެންގެ ބާރު އެތަކެތީގެ މައްޗަށް ފޯރާ ތަކެއްޗަށް. މިސާލަކަށް އަޅުގަނޑުމެން ކުރިމަތީގަ މި ހުންނަ ގޮނޑި މޭޒު، އަޅުގަނޑުމެންގެ މި އިމާރާތް އިނގޭތޯ، މި ކަހަލަ ހުރިހާ އެއްޗިއްސަކީ އެ އެއްޗެއް އުފެއްދި ފަރާތެއް ވާކަމުގެ ހެއްކެއް ނުވަތަ ޤަރީނާއެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ، ޢާލަމްތައް ހަމަ ހުރެފަ ކުއްލިއަކަށް އިއްތިފާޤަކުން ޗާންސަކުން ނުފެދޭނެކަން. ދެންމެ ތި ކުރެއްވި ސުވާލުގެ އަސްލު އެ އަމާޒު މި ވަނީ ބައެއް މީހުން މި ބުނަނީ، މި ޤުދުރަތީ ގޮތުން ދެން އުފެދެނީއޭ، އޭގެ ބާރުތަކެއް ހުރީއޭ އުފެދުމުގެ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ސުވާލަކީ، އެއްޗެއް އުފެދުމުގެ ބާރު އޭގެ ތެރޭގަ ލައްވާފަ ވާކަމަށް ބުނާއިރު، އެ ބާރު ކިހިނެއްތޯ އެއަށް އައީ އެ އެއްޗެއް އުފެދުމުގެ ވެސް ކުރިން؟ މިސާލަކަށް ވެލައެއް ނޫނީ ބަކަރިއެއް ނޫނީ ޖަމަލެއް ވުޖޫދަށް އައުމުގެ ކުރިޔަކުން އެ އެއްޗެއްގެ އެ ބާރެއް ނުހުންނާނެތަ؟ އެހެންވީމަ އޭގެ ތެރޭގަ އޭގެ ޒާތުގެ އެ ބާރު ހުރިއްޔޭ ބުނާއިރުގަ އެ ވާހަކަޔަކީ އެއީ އަޅުގަނޑުމެންނަށް އެއްވެސް ހާލެއްގަ ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ވުޖޫދުގަ މިވާ ކޮންމެ އެއްޗެއް ވުޖޫދަށް އައުމަށްޓަކާ އެ އުފެއްދި ފަރާތެއް ވާނެކަމަށް އެބަ ލާޒިމް ކުރޭ. ދެން މި ދެން އުފެދޭ އަނެއް ސުވާލަކީ، ނުވަތަ އުފައްދާ އަނެއް ސުވާލަކީ، އަޅުގަނޑުމެން މުސްލިމުން މި ބުނަނީ ހުރިހާ އެއްޗިއްސެއް އުފެއްދެވީ ޚާލިޤުވަންތަ ﷲ އޭ. މި ހުރިހާ އެއްޗިއްސަކީ މި މަޚްލޫޤުންނޭ. ބައެއްފަހަރަށް އެމީހުން އެބަ އުފައްދަވާ ހަގީގަތުގަ މާނައެއް ނެތް، އެއްވެސް ކަހަލަ އާރެއް ބާރެއް ނެތް، ތަރަހައެއް ނެތް ސުވާލެއް. އެހެން ވެއްޖިއްޔާ ތިބުނާ ޚާލިޤަކު އުފެއްދެވީ އެ ވުޖޫދުގަ ވާ ފަރާތެއް ވެއްޖިއްޔާ ކާކު ހެއްޔޭ؟ އިނގޭތޯ؟ މީގަ މި ޖެހޭ މައްސަލަޔަކީ އަޅުގަނޑުމެން ޚާލިޤު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ސިފަފުޅު އަޅުގަނޑުމެން މި ބުނަނީ، އެއީ އެހެން ހުރިހާ އެއްޗިއްސެއް އުފެއްދެވި ފަރާތެއް. ޚާލިޤު އުފެއްދެވީ ކާކު ހެއްޔޭ ސުވާލު ކުރީމާ، ޚާލިޤު އުފެއްދެވި އެހެން ފަރާތެއް ވެއްޖިއްޔާ، ހުރެއްޖިއްޔާ، ހުރިކަމަށް ޤަބޫލު ކުރަންޏާ، އަޅުގަނޑުމެން ޚާލިޤޭ މި ކިޔާ އެއްޗެއް އެވަނީ މަޚްލޫޤަށް. އެހެންވީމަ ދުވަހަކުވެސް އެ ސުވާލު ކޮށްކޮށެއް ނުއެއް ނިމޭނެ. މިސާލަކަށް އަޅުގަނޑު މި ބުނަނީ މިހިރަ ފެންނަ ފެންތަށި އުފެއްދީ ކޮން ފެންތައްޓެއް ހެއްޔޭ؟ މި ތައްޓެއް. ދެން އެހެން މި ވާގޮތަކީ މި ތަށި މިވީ މަޚްލޫޤަށް، މިވީ ޚާލިޤަށް. ދެން މި ފެންތަށި އުފެއްދީ ކޮން ޚާލިޤެއް ހެއްޔޭ؟ އެހެރަ ފެންތައްޓެއް. އެހެންވީމަ އެ އެވީ ޚާލިޤަށް، މިވީ މަޚްލޫޤަށް. އެހެން ދުވަހަކުވެސް މި ސުވާލުގެ ޖަވާބު ނިމުމަކަށް ނާންނާނެ ދުނިޔެ ނިމޭއިރުވެސް. އަޅުގަނޑު މީގެ ތެރޭގަ ދީއުޅޭ އެހެން މިސާލެއް އޮވޭ. ނޯކަރު ގާތުގަ ސާހިބު މީހާ މި ބުނަނީ 5 ފޫޓު، 6 ފޫޓުގެ ވަޅެއް ކޮންނާށި 3 ފޫޓު ފުންމިނުން. ދެން ކޮނެފަ ފަސްތައް ނެގޭނެތަ؟ ނޯކަރު މީހާ ބުނޭ ސާހިބާ އޭގަ ފަސްތަކެއް ނެގިއްޖެ ބިންމައްޗަށް. އެހެންވީމަ ކަޅުކުލައިގެ ފަސްތަކެއް ވަރަށް ހަޑި. ކިހިނެއް ހެއްޔޭ ފަސްތަކަށް ހަދާނީ؟ ދެން ސާހިބު މީހާ ބުނަނީ ތީ އަނެއްކާވެސް ވަޅެއް ކޮނެ، އެވަރު ވަޅެއް ކޮނެ އަޅާލާށޭ. ދެން އޭނަ އެވަރު ވަޅެއް ކޮނެ އަޅާލައި ފަސް އެޅިއިރު އަނެއްކާވެސް އެވަޅުން ފަސް ނެގިއްޖެ. މިގޮތަށް މުޅި ދުނިޔެ ވަށާގެން ވަޅު ކޮންނަމުން ފަސް އަޅަމުން ދިޔަސް ދުވަހަކުވެސް އެ ނިމުމަކަށް ނާންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ ޚާލިޤު އުފެއްދީ ކާކުތޯ އެ ސުވާލު ކުރާކަން ވަނީވިއްޔާ އެޔަކަށް ނިމުމެއް ދުވަހަކުވެސް ނެތް. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ޢާލަމްގަ މި ހުރި ހުރިހާ ކަމެއް، އަޅުގަނޑުމެންނަށް ފެންނަ ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަ، ވަރަށް ވަރުގަދަ ނިޒާމެއްގެ ދަށުން ހިނގަމުން ދާތަން. ބަލަމާ ހިންގަވާ މިސާލަކަށް އަޅުގަނޑު މި ކިޔާ ގެލެކްސީ ނުވަތަ މިލްކީ ވޭ، މަޑިކިލަނބު. އަދި އަޅުގަނޑުމެންގެ މި ޝަމްސީ ނިޒާމުގަ ހުރި ތަރިތައް، މިއިން ކޮންމެ އެއްޗަކީ އެ އެއްޗެއްގެ އަމިއްލަ އޯބިޓުގަ މި އެނބުރެމުން ސެނބުރެމުން ދާ އެއްޗެހި، އެކެތި އަނެކެތި އެގޮތް މިގޮތަށް މިދަނީ. އެހެންނަމަވެސް މިއިން އެއްވެސް އެއްޗެއް އަނެކެއްޗަކާ ކޮލައިޑްވެ ޖެހި ފުށުއަރާ މިހެންނެއް ނުވޭ. އިނގޭތޯ؟ މިގޮތަށް ނުވެ މިކަންތައްތައް މި ދަނީ ހަގީގަތުގަ މި ޢާލަމް އުފެއްދެވި ފަރާތެއް ވުމާ އަދި މިތަކެތީގެ ކޮންޓްރޯލް ކޮންމެސް ފަރާތަކުން ބަލަހައްޓަވާތީ. އެހެން ނޫން ކަމަށް ވަނީވިއްޔަކާ މިހެންނެއް ނުވާނެ. އަޅުގަނޑު ހިތުން އަދި ހަމަ ވަރަށް ގިނަ ވާހަކަ ހުންނާނެ، ޝޭޚް. އާދެ، މި ތި ސުވާލަށް ހަމަ އިތުރުކޮށްލުން މުހިއްމު ނުކްތާއެއް އެބަ އިނގޭތޯ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމުގެ އެންމެ ވަރުގަދަ ހެއްކަކީ ދެންމެ ޝޭޚް ފަހުމީ އިޝާރާތް ކުރި ފަދައިން، އެ އިލާހު ޚަލްޤު ކުރައްވާ މަޚްލޫޤުންތައް. ބަލަމާ ހިނގާ އިންސާނާ. އިންސާނާޔަކީ އޭނަ މި ދުނިޔޭގަ ވުމުގެ ބޭނުމަކީ ކޮބާތޯ ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ. ޚާއްޞަކޮށް ދީން ގަބޫލު ނުކުރާ ބަޔަކު ނުވަތަ އެއްވެސް ދީނަކަށް އުޅެން ބޭނުން ނުވާ އެތައް ބަޔަކު ސުވާލު ކުރޭ، ތިމަންނަ އަސްލު ކޮބާބާއޭ ދުނިޔޭގަ ހުރުމުގެ ބޭނުމަކީ؟ ތިމަންނަ ކުރަންވީ ކޮން ކަމެއްތޯ؟ ތިމަންނަ މި ދަނީ ކޮންތާކަށްތޯ؟ ތިމަންނަ މި ދުނިޔެއަށް އައީ ކީއްވެގެންތޯ؟ މި ސުވާލު އެބަ އުފައްދާ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ﷲ ތަޢާލާ ވޮޑިގެން ވާކަމުގެ އެންމެ ވަރުގަދަ އެއް ދަލީލު އެއީ އިންސާނާގެ ފިޠުރަތުގަ ޠަބީޢީ ގޮތުން އޭނަ ޚަލްޤު ކުރެއްވި ފަރާތެއް ވާކަމަށް. އޭނަ މި ދުނިޔޭގަ ލެއްވި ސަބަބެއް، ޕާޕަސް އޮފް ލައިފް އިނގޭތޯ، ސަބަބެއް ވާކަމަށް އޭނަ އަމިއްލައަށް ޤަބޫލު ކުރާ ޤަބޫލު ކުރުން. ބަލަމާ ހިނގާ މިއަދު މި ކަންކަން ހިނގާ ގޮތާ އޭގެ ސަބަބުތައް ދިރާސާ ކުރާ އެތައް ބައިވަރު ދާރިސުންނެއް، ރިސާޗާސްއެއް މިއަދު އެބަ ބަލާ ތުއްތު ކުދިން އެމީހުންގެ އެންމެ ޅަފަތުގެ އުމުރު ފުރާގަ އެމީހުން ކުރާ ކަންތައްތައް އެ ކުރަނީ ކޮންމެ ސަބަބަކާ ލައިގެންނޭ. ތުއްތު ކުއްޖަކު މިވެނި ކަމެއް ކޮށްފި ނަމަ އެއީ މިވެނި ސަބަބަކާ ހުރޭ، އެވެނި ކަމެއް ކޮށްފި ނަމަ އޭގެ ސަބަބަކީ މިއީއޭ. މި ދަންނަވަނީ އަދި ބާލިޣު ނުވާ، އިނގޭތޯ، ބުއްދި އުނި ފުދެމުންދާ ނުވަތަ ބޮޑުވަމުން އަންނަ ކުއްޖެއްގެ ވާހަކަ. އެ ހިސާބުން ފަށައިގެން އިންސާނާގެ ވިސްނުމާ، ހަރަކާތްތަކާ، ދިރިއުޅޭ ގޮތާ، އޭނާގެ ގުޅުންތަކާ، އޭނާ ކަންކަން ކުރުމުގަ އޭނާ ވިސްނާ ގޮތާ، މި ހުރިހާ އެއްޗެއް ދެނެގަތުމަށް މަސައްކަތް ކުރޭ. އެކަމަކު ހަމަ އެއާއެކު މި އިންސާނާ މި ހުރިހާ ކަމެއް ކުރާއިރުގަ އެކަމެއްގެ ސަބަބާ، އޭނާ އެކަމެއް ކުރަނީ ކީއްވެގެން ކަމަށް ދެނެގަންނަން ބޭނުންވާ އިންސާނާ މި ދުނިޔެއަށް އައި އެންމެ މުހިއްމު ބޭނުން އޭނާ ހަނދާން ނެތިގެން ވަނީ އެއްގޮތަކަސް އެއަށް ހެއްކެއް ކޮންމެހެން ބޭނުންވާތީއެއް ނޫން. އެއީ ހަމަ އޭނާގެ ނަފްސުގެ ނުބައިކަމުން ނުވަތަ އޭނާޔަށް ވަސްވާސް ދިން ބައެއްގެ ނުބައިކަމުން އޭނާއަށް އޮޅިފަވާ އޮޅުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަނީ އިނގޭތޯ ހަމަ މި ޒުވާނުންގެ ތެރެއިން ވެސް އެތައް ބަޔަކު އެބަ ބުނޭ އެބަ، ތިމަންނަ މިހާރު ވަރަށް ބޮޑަށް މާޔޫސް ވެއްޖެ. ތިމަންނަ ދިރިއުޅުމުގަ ހަދަންވީ ނުހަދަންވީ ގޮތެއް ނޭނގޭ. ތިމަންނަ ކުރިއަކަށް ނުދެވޭ. ތިމަންނަ ވަރަށް ބޮޑު ހިތާމަތަކެއް މި އުޅެނީ. މި ހުރިހާ ހިތާމަތަކާ މާޔޫސީއަކާ ދުނިޔެ ބަނަވުމާ ކުރިއަށް ދާން ދަތި މި ހުރިހާ ކަމެއްގެ އަސްލު ޖަވާބަކީ އޭނަ ދިރިއުޅުމުގަ އޭނަ ލައްވާފަވާ ސަބަބު އޭނަ ހަނދާން ނެތި، އޭނަ ދާން ބޭނުން މަގަކުން އޭނަ އުޅޭނެހާ ގޮތަކަށް އުޅެން އޭނަގެ އަމިއްލަ ނަފްސު ދޫކޮށްލީމަ ދެން އެ ވެރިވާ ހިތާމަ. އިނގޭތޯ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ އެ ލައްވާފަވަނީ ވަކި ސަބަބަކަށްޓަކާކަން ހަނދާންވާ ހިސާބުން، އެ އިހްސާސްވާ ހިސާބުން އެ އިންސާނާއަށް އެބަ ލިބޭ ވަރަށް ބޮޑު ނަފްސާނީ ހަމަޖެހުމެއްވެސް. އެހެންވީމަ، އިސްލާމް ވީ މީހުން، ﷲ ތަޢާލާ އެބަޔަކަށް ހިދާޔަތް ދެއްވި ޣައިރު މުސްލިމުން ތެރެއިން އެތައް ބަޔަކު އެމީހުންގެ އިސްލާމް އެ ވުން ޝަހާދަތުގެ ދެ ކަލިމަ އެ ކިޔާ ދަނޑިވަޅުގަ އެމީހުން ކިޔާދޭ އިހްސާސަކީ އެއީ އިނގޭތޯ. އެމީހުންގެ ނަފްސަށް ލިބޭ ހަމަޖެހުމެއް ވާ ވާހަކަ. އެހެންވެ މިއަދުވެސް ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރެއިން މި ﷲ ތަޢާލާ ވޮޑިގެން ވުމަށް އިންކާރު ކުރުން ނުވަތަ ދީނަށް އިންކާރު ކުރުން، ދީން ގަބޫލު ކުރަން ބޭނުން ނުވާ މީހުން، އެމީހުން އަމިއްލައަށް އިންކާރު ކުރަން އެމީހުންގެ ވުޖޫދާ މެދުގަ އިނގޭތޯ. އެމީހުން މި ދުނިޔޭގަ ވަކި ސަބަބަކަށްޓަކާ، މި ދުނިޔޭގަ މި އުޅެނީސް ވަކި ސަބަބަކަށް، ވަކި އުމުރަކަށް. އެކަންކަން އެ ހަގީގަތެއް ކަމަށް ޤަބޫލު ކުރާ މީހާ އޭނާ ޕާޕަސް އޮފް ލައިފަކީ ހަމައެކަނި މިތާ ކުޅިވަރު ކުޅެލާ މަޖާކޮށްލާ ދިޔުން ނޫންކަން އޭނައަށް އެނގިގެން ދޭ އެބަ. އެހެންވީމަ، އަސްލު ވަރަށް މަތިވެރި ސަބަބަކަށްޓަކާ އިންސާނުން ލެއްވި. ފިޠުރީ ގޮތުން ވެސް މިކަން އެނގިގެންދާއިރު އަޅުގަނޑުމެން މުސްލިމުންނަށް ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަވަނީ ޖިންނީންނާ އިންސީން ﷲ ތަޢާލާ ޚަލްޤު ނުކުރައްވަމޭ އެ އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ. އެއީ އަސްލު ހަގީގަތުގެ ސަބަބަކީ. އަދި ހަމަ އެހެންމެ އިނގޭތޯ މި އަޅުގަނޑުމެން ކުރިން ދެއްކި ވާހަކަޔަށް، އަޅުގަނޑުމެންނަށް ދަލީލް ޤަރީނާ އެބަ ލިބޭ ހަމަ ސީދާ ކީރިތި ޤުރުއާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާޑުގެ ފިކުރުގެ މީހުންނަށް އެބަ ސުވާލު ކުރައްވާ. أم خلقوا من غير شيء أم هم الخالقون. އިނގޭތޯ؟ މާނަޔަކީ އެމީހުން ވުޖޫދުވާނެ އެއްޗެއް ނުވެސް ނެތި، އިނގޭތޯ، އުފެއްދި ފަރާތެއް ވެސް ނެތި އެމީހުން ވުޖޫދުވެ ގަތީހޭ، އިނގޭތޯ، ދުނިޔޭގަ އުޅެން ފެށީ. އެހެނެއް ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ޢަރަބިން ބުނާ އުޅޭ މި ބަހެއް އޮންނާނެ، فاقد الشيء لا يعطيه. އިނގޭތޯ، އެއްޗެއް ނެތިއްޔަކާ ދެން އެޔަކުން އުފެދޭނެ އެއްޗެއް ނުހުންނާނެ ދޯ. އެހެންވީމަ، އެއީ އެއްގޮތަކަށް ވެސް ހަމަ މި ވާނެ ކަމެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން ޤަބޫލުކުރަން އެބަ ޖެހޭ، ފެށުމެއް ނުވާ ޚާލިޤުވަންތަ، ކުޅަދުންވަންތަ، ވަރުގަދަ ފަރާތެއް އެބަ ވާކަން މި ޢާލަމް ވުޖޫދަށް ގެންނެވުމަށް. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ދަންނަން މި ލޯ އޮފް މޯޝަން ކިޔާ އެއްޗެއް ދޯ، ޙަރަކާތުގެ ޤާނޫނު. އަޅުގަނޑު ހިތުން ނިއުޓަން ކަންނޭނގެ ޤާނޫނު އެއްޗެކޭ ދޯ. ދެން އެ ޤާނޫނަށް އަޅުގަނޑުމެން މިސާލަކަށް ދުނިޔެވީ ލެވެލްގެ ބަލާ، މިސާލަކަށް ހިނގާ މިތާގަ ބޯޅައެއް ބާއްވަމާ އިނގޭތޯ. އެ ބޯޅައެއް އަޅުގަނޑުމެން ބާއްވާ އިރުގަ އެއަށް ޙަރަކާތެއް މޯޝަންއެއް މި އަންނަނީ އޭގެ ބޭރުން، އޭން ބޭރުން އެއަށް ކޮންމެސް ކަހަލަ ޙަރަކާތެއް ދިނީމަ. އެހެން ނޫނިއްޔާ އޭތި ޙަރަކާތްތެރިވުން އޭގަ މެޝިނެއް ހުންނަން އެބަޖެހޭ ނުވަތަ އިންޖީނެއް ހުންނަން އެބަޖެހޭ. އިނގޭތޯ؟ މި ހަގީގަތަކީ މީ އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ކިރިޔާވެސް ފިޒިކްސް ކަހަލަ މާއްދާއެއް ކިޔަވާފަ ހުރި ކުއްޖަކު ވެއްޖިއްޔާ، އަދި މި ވާހަކަ މީހަކަށް ރަނގަޅަށް ކިޔާދިނީމަސް ހަމަ ގަބޫލުކުރެވޭ އެއްޗެއް. ފުމެލާގެން ނަމަވެސް ކޮންމެސް ކަމެއްގެ މޯޝަން އަންނާނެ. އަޅުގަނޑު ކުރިން ދެންނެވިން ދުނިޔޭގަ މި ލެއްވި ހުރިހާ އެއްޗިއްސެއްގަ ޙަރަކާތްތަކެއް އެބަ ވާކަން. އިނގޭތޯ؟ ހުރިހާ އެއްޗިއްސެއް ހަމަ ޙަރަކާތްތަކެއް، ޙަރަކާތް އެބަ ކުރޭ، ދުނިޔެ ޙަރަކާތް އެބަ ކުރޭ، އިރު ޙަރަކާތް އެބަ ކުރޭ، މި ވާނަމަ ވާހާ އެއްޗެއް ޙަރަކާތްތަކެއް އެބަ ކުރޭ. ކާކުތޯ މީގެ މުޙައްރިކަކީ؟ ޙަރަކާތް ކުރުވާ ފަރާތަކީ ކޮބާތޯ؟ އިނގޭތޯ؟ މިކަން މިގޮތަށް ރޭވީ ކާކުތޯ؟ އެ ސުވާލުގެ ޖަވާބެއް ހަމަ ހަގީގަތުގަވެސް ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް އެ ގަބޫލުކުރާ މީހުން ނުއެއް ދޭނެ. އަދި އެމީހުން އެ ޖަވާބު ދޭކަށް ބޭނުމެއް ނޫން. އެ ޖަވާބު ދޭން ބޭނުންވާއިރު ވާގޮތަކީ، އެ މުޙައްރިކޭ މިބުނާ ފަރާތް، އެ މި އުފެއްދި ފަރާތް ނުވަތަ އެ ހުރިހާ ކަމެއް ރާވާ ތަންޒީމް ކުރައްވާ ފަރާތް، އެމީހުން ކޮންމެ ސިފައެއްގައި ކަލާނގެ ކަމަށް، އިލާހު ކަމަށް، ﷲ ކަމަށް ޤަބޫލުކުރަން ޖެހޭނެތީ. އެހެންވީމަ އެމީހުން ބުނާ ދެން ހަމަ ހުރެގެން ހިނގަނިއްޔޭ އިނގޭތޯ، ބައި ޗާންސް އިއްތިފާގެއް. އަޅުގަނޑުމެން އެ އިއްތިފާގޭ މިބުނާ ބައި ޗާންސޭ މިބުނާ ވާހަކަ ކޮންމެސް ވަރަކަށް ޓެސްޓު ކޮށްލުން އެއީ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް ބަލަމާ ހިންގަވާ، ޗާންސަކުންނޭ މިހެން މިވެދެން އިއްތިފާގު މިހެން ދިމާވީ. މިސާލަކަށް އަޅުގަނޑު އިންޑިއާއަށް ހަމަ ދަތުރުކުރާ ކޮންމެ ފަހަރަކު އިބްރާހިމް ރަޝީދު ކިޔާ ބޭފުޅަކާ އެއާޕޯޓުން ދިމާވުން. 100 ފަހަރު ދަތުރުކުރިޔަސް ހަމަ އެތަނުން ދިމާވުން. މިހެންނެއް މިކަމެއް ނުވާނެ ރާވާގެން ނޫން ގޮތަކަށް އިނގޭތޯ. މި ފަހަރެއްގެ ވެދާނެ، އެއްފަހަރު ވެދާނެ، ދެފަހަރު ވެދާނެ، ތިން ފަހަރު ވެސް ވެދާނެ. އެކަމަކު ކޮންމެ ފަހަރަކު މިހެން ވުމަކީ މީ މުސްތަހީލް ކަމެއް. އަޅުގަނޑު މިއަށް ދޭނަން ކުޑަކުޑަ ޓެސްޓެއް. ތިބޭފުޅުން ކަރުދާސްކޮޅު ތަކެއްގަ މައްސަލައެއް ނެތް، އެކަކުން 10އަކަށް ނަމަވެސް ނޫނީ އެކަކުން 100އަކަށް ނަމަވެސް، ނަންބަރު ޖައްސަވާ ނޫނީ ABCD ޖައްސަވާ ނޫނީ ހާށަވިޔަނި ޖައްސަވާ ތަރުތީބު ޖައްސަވާފަ ހައްދަވާނެ ގޮތަކީ އެ ހުރިހާ އެއްޗެއްސެއް އެތެރެ ނުފެންނަ ކޮންމެސް ކަހަލަ ކަންވާރަކަށް އަޅުއްވާލައްވާނެ. އިނގޭތޯ؟ ދެން ހައްދަވާނެ ގޮތަކީ ފަހަރަކު އެއްޗެއް ނަގާފަ ނަންބަރު ނޯޓް ކުރާނެ. މިގޮތަށް ނަގަމުން ގޮސް 150 ފަހަރު ނެގިޔަސް އެކަކުން އެ މުޅި އަދަދު އެއްކޮށް 10އަކާ ހަމަ އެއްކަމަށް ވިޔަސް އިނގޭތޯ؟ ކޮންމެ ފަހަރަކު ދިމާވުން ކީއްކުރަންތޯ؟ އެއްފަހަރު ނޫނީ ދެފަހަރު ދިމާވުމަކީ އެ މުސްތަހީލް ކަމެއް. އެހެން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ބައި ޗާންސް މިހެން ހުރެފަ ދުނިޔެ އުފެދުނީއޭ، ވުޖޫދަށް އައްޔޭ އިނގޭތޯ؟ ބިގް ބެން ތިއަރީގެ މީހުން ދައްކާހެން އެހެން ވިއްޔޭ، އެހެން ވިއްޔޭ، މިހެން ވިއްޔޭ، އެހެނެއް ނުބުނެވޭނެ. ދެން ހަމަ އެއާއެކީގަ މިސާލަކަށް މި ބިގް ބެން ތިއަރީއަކީ ހަގީގަތުގަ އޭގެ އަސްލު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އިސްލާމް ދީނުގެ ފޮތުން ކީރިތި ޤުރުއާނު އިނގޭތޯ؟ އެ ތިއަރީއަށް އަޅުގަނޑުމެން ބެލިކަމުގަ ވިޔަސް ބަލަމާ ހިންގަވާ، މި ބުރާގެން ގޮސް އޭތި، އޭތި މީތި ނެޕްޗޫން، ޖުޕިޓަރ، މާސް ހުރިހާ އެއްޗެއްސެއް މިހިރީ އެކި ތަންތަން އެކި ހިސާބުގަ އެތުރިފަ. ހުރިއިރުގަ މީން އެއްވެސް އެއްޗެއް އަނެކެއްޗަށް ދަމާ ބާރުގެ މި ހުންނަ ތަވާޒުނުގެ ސަބަބުން އިނގޭތޯ؟ އެއްޗެއްގެ ސައިޒާ އެ ދޭތެރޭގަ ހުންނަ ދުރުމިނާ މީގެ ސަބަބުން އެއްވެސް އެއްޗެއް އަނެކެއްޗެއްގަ އައިސް ނުއެއް ޖެހޭ. މީ ހަމަ އެއްޗެހި އަމިއްލައަށް ކުރި ކަންތައްތަކެއްތޯ؟ އެ ތަކެތިތޯ މިކަން މިގޮތަށް މި ހެދީ؟ އެއިން އެއްވެސް އެއްޗަކީ ފުރާނަ ހުރި އެއްޗެއް؟ މިސާލަކަށް ދުނިޔެ، އަޅުގަނޑު މި ދުނިޔެ އާތު. މީހަކުވެސް ފުރާނައެއް ނެތް. އޭގެ ޒާތުގަ ފުރާނައެއް ނެތް. އޭގެ ހުރި ބައެއްތަކެތީ ފުރާނަ އެބަހުރި އިނގޭތޯ؟ އެހެންވީމަ، މީން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި ވަރުގަދަ ނިޒާމުގެ ދަށުގަ މިތަކެތި އެގޮތަށް ލެއްވީ ކޮންމެސް އެހެން ފަރާތަކުންނޭ. އެއެއް ނޫން އިނގޭތޯ؟ އެއްވެސް މި ގުރަހައްޔެއް ވުޖޫދުގަ މިވާ އިނގޭތޯ؟ ދައުވާ ނުކުރާނެ ނުވެސް ބުނާނެ ތިމަންނަ މިހިސާބުގަ މަޑުކޮށްލާ މިހިރީ ތިމަންނަ އަމިއްލައަށޭ. ތިމަންނަ ބުރާން ދިޔައިރުގަ ތިމަންނަ ވިސްނުނީ ތިމަންނަ މިހާ ހިސާބު ހުރީމޭ މި ދުނިޔެ އުނދަގޫ ނުވާނެ. އެނގިވަޑައިގަންނަވާނެތޯ މިސާލަކަށް އަޅުގަނޑުމެން ހަނދުވަރުގެ އައްޔާ އެކީގަ ދިޔަވަރު ބޮޑުވާނެ. އެހެން ވެއެއްނުތޯ؟ އެކަމް އެ ހުންނަ ދުރުމިން ވަކިވަރަކަށްވުރެ ބޮޑަށް ކައިރިވިޔަސް ވަކިވަރަކަށް ބޮޑަށް ދުރުވިޔަސް އިނގޭތޯ؟ މި ބިންމަތީ އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ. އެއްގޮތަކުން ވިއްޔާ ބޮޑަށް ރާޅު ބޮޑުވާނެ، އަނެއްގޮތަކުން ވިއްޔާ މިސާލަކަށް އިރު މާބޮޑަށް ކައިރިވެއްޖެ ހޫނުވެގެން ދިޔަދިޔާ ގޮސް މަރުވާނެ. ނޫނީ ފިނިވެގެން މަރުވާނެ. އެހެންވީމަ މިހިރީ މުޅިން ހަމަ މި ޚަލަޤު ވޮޑިގެން ވާ ކަމުގެ މި ވުޖޫދުގެ މިވާ މަޚްލޫޤުންނަކީ އެއީ އޭގެ ޒާތުގަ މިތާ މިހިނގާ ހުރިހާ ކަމެއް ރޭވި ފަރާތް ނޫން ކަމުގެ ބައިވަރު ހެކިތައް. އިނގޭތަ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހަމަ ސުވާލަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ޖަވާބު ލިބިގެން ހިނގައްޖެ. ދެން އަދި ހަމަ އަޅުގަނޑު ހަމަ ޝޭޚް ކުރެން ސުވާލު ކޮށްލަން ބޭނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމުގަ ދަލީލުތައް އާފާޤުގަ ނުވަތަ ނަފްސުތަކުގަ އެބަ ވާކަމުގަ. ކޮބާތޯ އޭގެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވޭ ވާހަކައެއް، ސުވާލެއް ނުވަތަ ޢިބާރާތެއް. ކޮބާތޯ އެ ބުނޭ ބަހުގެ މާނަޔަކީ؟ އާދެ، މި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެ ކަންތައްތައް ވަނީ ވަރަށް ފުރިހަމަ ބަޔާންކޮށްދެއްވާފަ. އެއްކަމަކަށް، ﷲ ތަޢާލާ މީސްތަކުންނަށް މިސާލު ޖައްސާނެ އެމީހުންނަށް ފެންނަ ތަކެތި. އިނގޭތޯ؟ އެމީހުންގެ ވަށައިގެންވާ ތަކެތި. އެހެންވެ އިލާހު ވަޙީކުރަން، "أفلا ينظرون إلى الإبل كيف خلقت." ތިޔަބައިމީހުން ޖަމަލު އުފެއްދެވުނު ގޮތަށް ނުބަލަނީ ހެއްޔޭ؟ އުޑު އުފުއްލައިގެންވާ ގޮތަށް ނުބަލަނީ ހެއްޔޭ؟ ފަރުބަދަތައް ކޮޅަށް ޖެހިފައިވާ ގޮތަށް ނުބަލަނީ ހެއްޔޭ؟ ބިން ފެތުރިވެގެންވާ ގޮތަށް ނުބަލަނީ ހެއްޔޭ؟ މި ހައްތާވެސް ހަމަ ދުނިޔޭގަޔާ އަދި މީސްތަކުންގެ ކިބާގަވެސް ﷲ ތަޢާލާ ވޮޑިގެންވާކަން، އެބައިމީހުންނަކީ އެމީހުން އަމިއްލައަށް އުފެއްދި ބައެއް ނޫންކަމަށް، އެއްވެސް ސަބަބަކާ ނުލާ އުފެދިގެން އާ ބައެއްކަން ނުވާނެކަން އެނގޭ ހެކިތައް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މީގަ ދަންނަވާލަން ބޭނުންވަނީ މީގެ 1400 އަހަރު ކުރިން ކީރިތި ޤުރުއާން ބާވާލެއްވުނު އިރުގަ، ދެން މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑު ވާހަކަ ދައްކަވަން މިދަނީ. އިނގޭތޯ؟ ޤުރުއާން ބާވާލެވުނު ރެއަކީ ބަރަކާތްތެރިވެގެންވާ، ޤަދަރު އުފުލިގެންވާ ރޭ. އެ ޤުރުއާނުގަ ހުރި ހަގީގަތްތަކަށް ބަލާއިރުގަ އެބަހުއްޓޭ އިނގޭތޯ، އިންސާނާ އުފެއްދެވުމުގެ މަރުޙަލާތައް ބަޔާން ކުރައްވާފަ. ފުރަތަމައިނު ނުޠުފާއަކުން، ފެންތިއްކަކުން. ދެން އެއަށްފަހުގަ މައިމީހާގެ ބަނޑުގަ ވަރަށް ރައްކާތެރިކަމާއެކު ރަޙިމްގެ ތެރޭގަ ލައްވާ. ދެން އެ ރަޙިމްގަ ހިނގާ ޕްރޮސެސްތައް އިނގޭތޯ، ސެލް ޑިވިޝަންއާ އެއަށްފަހުގަ އެ އިންސާނާ އުފެދިގެން އަންނަ ގޮތް ހަމަ ތަފްސީލުކޮށް އެބަހުރި. ފުރަތަމައިނުން ހަމަ ގަނޑު ލޭކޮޅެއްގެ ގޮތުގަ، ދެން އެއަށްފަހުގަ ކަށިނެތް މަސްކޮޅެއްގެ ގޮތުގަ، ދެން އެއަށްފަހުގަ ކަށި ލައްވާ، މުޅިން އެހެން އޭނާގެ ޖިސްމު އެނގޭނެ ގޮތުގަ ލެއްވުން. މި މަރުޙަލާތައް ޤުރުއާންގަ ހުރި ތަރުތީބުތަކަށް ބަލާއިރުގަ އިނގޭތޯ، ވަރަށް ކުދިކުދި އަނެއް ތަފްސީލުތަކަށް ދަންދެން އެބަހުރި. މިސާލަކަށް، ޢަލަޤަތަންނޭ މި އަންގަނީ ގަނޑު ލޭކޮޅެއް، މުޟްޣަތަންނޭ މި އަންގަނީ މަސްކޮޅެއް. އެ މުޟްޣާ ޢަރަބި ބަހުގަ ކިޔޭ ކަށިނެތް މަސްކޮޅަކަސް އަދި ހަފާލީމަ އަނގައިގަ ހަފާލިވަރު މަސްކޮޅަކަސް. މުޟްޣާގެ ވާހަކަ ހަމަ ދައްކާ ސައިންސްވެރިން ވިދާޅުވާ މިސާލަކަށް ޗުއިންގަމް ކިރުގަނޑެއް އަޅުގަނޑުމެން ކޯލު ދަތުން ހަފާލާ ވައްޓާލީމަ އޭގެ ޝޭޕް ހުންނާނެ ބަނޑުގަ ހަމަ އެ ކުއްޖާ އުފަންވުމުގެ އެ ސްޓޭޖުގަ އެ ހުންނަ ޝޭޕް އިނގޭތޯ، އެ ދަތްތަކުގެ ޕްރިންޓް އަރާފަ ހުންނައިރުގަ. މިފަދަ ހަގީގަތްތައް ވެސް މިހާ ކަވިކޮށް އެބަ ދިމާވެގެންދޭ. އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން ބޭނުންވަނީ އިންސާނާ އުފެދުމުގެ މަރުޙަލާތައް. އެ ބަނޑުގަ ފީޓަސްއެއްގެ ގޮތުގަ އިނގޭތޯ ދަރިމައިވަމުން ދާ މަރުޙަލާތަކުގެ ތަފްސީލްތައް އިންސާނުންނަށް އެނގުނީ ދާދި މިދާކަށް ސަތޭކައެއްހާ އަހަރުވީ. ސައިންޓިފިކަލީ ކުރިއަރައިގެން ގޮސް، ބޭސްވެރިކަމުގަ ކުރިއަރައިގެން ގޮސް، މައިކްރޮސްކޯޕްތަކާ އަދި އެނޫން ވެސް ސްކޭނިން ޑިވައިސްތައް، ވަސީލަތްތަކާ އެކުގަ ދާދި މިދާކަށް ދުވަހާ ހަމަޔަށް މި ތަފްސީލްތައް ނޭނގެ. އިނގޭތޯ؟ މިހެން ވީއިރުގަ އެ ޒަމާނުގަ ޙަކީމުންނަށް ވެސް ނޭނގޭ ހަގީގަތްތަކެއް، ލިޔެކިޔޭ އުޅުނު މީހުންނަށް ނޭނގުނު ހަގީގަތްތަކެއް، އެ ލިޔަން ކިޔަން އެނގި ވަޑައި ނުގަންނަވާ އުއްމިއްޔާ ނަބިއްޔާ ކިހިނެއްތޯ އަމިއްލައަށް ގެނެސްގަންނާނެ؟ މި އެހެންވީމަ މިފަދަ ޤުރުއާންގަ ހުރި ހެކިތައް އެ ފެނިގެން އެ ޤުރުއާންއަށް ޗެލެންޖު ކުރުމަށްޓަކާ، އިސްލާމް ދީނަށް ދެރަކަން ދިނުމަށްޓަކާ، އެކަންކަން ކުރި މީހުން ޤުރުއާން ކިޔަވާފަ އިސްލާމް ހިދާޔަތް ލިބިފަވާ އެތައް ބަޔަކު އެބަތިބި. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ ނަފްސުތަކުގައި، އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ހުރިހާ ތަކެއްޗެއްގައިވެސް ﷲ ވޮޑިގެންވާކަމުގެ ހެކި އެބަހުރި. ހަމައެކަނި ހެކި ނުލިބިގެން މިއުޅެނީ ވިޔާނުދާކަމާ، ނުބައި ނުލަފާކަމުން، ތިމާ ވިޔާނުދާ ގޮތްގޮތަށް ފާޙިޝް ޢަމަލުތައް ކުރަން އެދޭ މީހާޔަށް އޭނާގެ ނަފްސު ހިފާއްޓަން އިސްލާމްދީނުގަ އަންގާފައި ހުރި އަމުރުތަކަށް ޚިލާފުވުމަށްޓަކައި އޭނަ ބުނަނީ ތިމަންނަ ވެސް ދީނެއް ގަބޫލެއް ނުކުރާނަމޭ. އޭގެ އޭނަ ޗެލެންޖު ކުރަނީކީ ޢިލްމީ ހަގީގަތެއް އޮވެގެންނެއް ނޫން. ދެންމެގަ އަޅުގަނޑުމެން ދެއްކި ފަދައިން ޚާލިޤަކު ވާނަމަ، ދެން އެ ޚާލިޤު އުފެއްދީ ކޮން ޚާލިޤެއްތޯ ކުރާ ސުވާލު އެންމެ ބޮޑު ސުވާލަކީ އޭތިއިސްޓުންގެ. ދީން ގަބޫލު ނުކުރާ މީހުން ބުނާނެ، އެހެން ވެއްޖެނަމަ ﷲ އުފެއްދެވީ ކޮން ފަރާތެއް ހޭ؟ އެކަމަކު މީ އަޅުގަނޑުމެން ސަލާމަތް ބުއްދިން އެބަ އެނގޭ ކޮޅަށް ހުރި މީހަކު އިށީނދެގެން އިންނާނެ ކިހިނެއް ހެއްޔޭ؟ ކޮޅަށް ހުރި ކަމަކަށް ނުވާނެ ދެއްތޯ އިށީނދެގެން އިނީމަކާ. ނިދާފަ ހުރި މީހަކު، ނިދާފަ އޮތް މީހަކު ހޭލާ ހުންނާނެ ކިހިނެއް ހެއްޔޭ؟ މި ދެ ކަންތަކެއް އެކެއް ނުވާނެ. ރޭގަނޑު ދުވާލު ވާނެ ކިހިނެއް ހެއްޔޭ؟ އެހެންވީމަ މީ އަސްލު އެ ސްޓޭޓްމަންޓުގަ އެ ބުނާ ބަހުގަ ވެސް ފުށުއެރުންތައް ހުރި ބަސްތައް މި ދަންނަވަނީ އާދައިގެ ކަންކަމުގަ. އިނގޭތޯ؟ އެހެން ވެއްޖެނަމަ ޚާލިޤަކު މަޚްލޫޤަކަށް ވާނެ ކިހިނެއްތޯއޭ؟ އެއީ އަސްލު އުފެދެން ވާނެ ސުވާލެއް ވެސް ނޫން. ކްރިއޭޓަރ ނުވާނެ ދުވަހަކުވެސް ކްރިއޭޓެޑަކަށް. އުފެދިގެންވާ އެއްޗަކަށް މަޚްލޫޤަކަށް ނުވާނެ އިނގޭތޯ އުފެއްދޭ ފަރާތެއް. އެހެންވީމަ އެ މައުޟޫޢަކީ ވެސް އަސްލު ވިޔާނުދާކަން ނުވަތަ ގޮތްދޫ ނުކުރުމުގެ ގޮތުން އެކަނި ގެނެވޭނެ ދަލީލެއް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ މި އުފަންވާ ކޮންމެ ކުއްޖަކުވެސް އުފަންވަނީ ފިޠުރަތުގެ މަތީގަ. އޭނަގެ ޑިފޯލްޓަކީ، އޭނަ ގަބޫލުކުރާ ގޮތެއް އެއީ އެބަ އޮވޭ. އެއީ ﷲ ތަޢާލާއަކީ އެއްކައުވަންތަ އިލާހުކަމާ، އެ އިލާހު ވޮޑިގެން ވާކަން ގަބޫލުކުރޭ. ދެން އެހެންވެ މި ޙަދީޘްފުޅުގަ މި އަންނަނީ، އޭނާ ޔަހޫދީއަކަށްވެސް މަޖޫސީއަކަސް އަދި ނަޞްރާނީއަކަސް ހަދަނީ އޭނާގެ މައިންބަފައިން، އޭނާގެ ވަށައިގެންވާ މާހައުލުގެ ސަބަބުން. މި ޙަދީޘްފުޅުން އެނގިގެންދޭ އަސްލު ކޮންމެ މީހަކު އުފަންވާއިރުގަ އޭނާގެ އަސްލެއްކަމުގަ ލައްވާވަނީ އެއްކައުވަންތަ އިލާހުން އީމާންވުމުގެ ޢަޤީދާގެ މަތީގަ. އަދި ހަމަ މި ޝޭޚް ދެއްކެވި ވާހަކައަށް އަޅުގަނޑު އިތުރު ކޮށްލާނަން. ފުރަތަމަ ގެންނެވީ މި أفلا ينظرون إلى الإبل كيف خلقت. އެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އަޖާއިބު ކުރުވަނިވި އެތައް ކަމެއް އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިތުރަށް ހަމަ ނެރެވިދާނެ. އޭގެ ތެރެއިން އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުގެ ރިސާލަތު ކީރިތި ޤުރުއާން ބާވާލެއްވީ ޢަރަބީންގެ މާހައުލަކަށް، ޢަރަބީންގެ ތެރެއަށް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން އެކަލާނގެ ވޮޑިގެންވުމުގެ ހެކިތައް ބަޔާންކޮށްދެއްވުމަށްޓަކާ، ޢަރަބީންނަށް ވިސްނާ ދެއްވުމަށް އެ އާޔަތުގެ އެހުރީ މުޅިންވެސް ހަމަ ޢަރަބި ކަރާގެ މާހައުލުގަ ހުރި ފެންނަ ތަކެތި. މިސާލަކަށް، ޢަރަބިބަހުގެ އޭރު ދެން އަރާން އިންނަ އެންމެ އަގުހުރި އެއް ވެހިކަލްއަކަށް ވާނެ ޖަމަލް. ޖަމަލް މަތީ އޭނަ އިންނާނެ. ދެން ވަށާ ހުންނާނެ ފަރުބަދަތައް، މާގިނަ ގަސްތަކާ އެއްޗެހި ހުންނަ ތަނެއް ނޫން. މައްޗަށް ބަލާލީމަ ފެންނާނެ އުޑު. ދެން ތިރީގަ މިއޮތީ ބިން. މި ހަތަރެތި އިނގޭތަ؟ ދެން މީގެ ތެރެއިން ހަމަ މި ޖަމަލަށް އަޅުގަނޑުމެން ބަލާލާ އިރު، ޖަމަލު ދުނިޔޭގެ އެތައް މިތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ ނޫނީ އުފެދިފަ އެބަހުރި. ދިވެހިރާއްޖޭގެ ޖަމަލު އުފެދުނުތޯ؟ އަޑު އެއްސެވިންތޯ؟ ދިވެހިރާއްޖެ ކަހަލަ ޖަޒީރާ ގައުމެއްގެ ޖަމަލު އުފެދުނު ވާހަކަ، ޖަމަލު އުޅޭ ވާހަކަ. ކީއްވެގެންތޯ އެހެން އެކަންތައް އެވީ؟ ނޫނީ ޖަމަލު ދިވެހިރާއްޖޭގެ އަމިއްލައަށް ނުއުފެދުނީ ކީއްވެގެންތޯ؟ ނޫނީ ޖަމަލު އަމިއްލައަށް އުފެދުނު ކަމަށް ވަނީ ޖަމަލު ކީއްވެގެންތޯ އަރަބިކަރާގެ ސަހަރާގަ މި އުފެދުނީ؟ ތިބޭފުޅުން އައްސަވާނެ ކަންނޭނގެ ޖަމަލަށް އަރަބިން ކިޔާ ވަރަށް ފައްކާ ނަމެއް، ސަފީނަތުއް ސަހަރާ. އޭގެ މާނަޔަކީ ސަހަރާގެ ބޯޓު. އިނގޭތަ؟ މި ޤުދުރަތްތެރިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެރިކަމުން އެކަލާނގެ މި ވުޖޫދު އުފައްދަވާފައިވާ ގަސްގަހާގެއްސާ މަސްމަހާމެއްސާ ޖަނަވާރާ މި ތަކެއްޗަށް ދާދެ އުފެއްދެވުމުގައިވެސް އެބަހުރި އެ ތަކެތީގެ ތެރޭގަ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ވިސްނިޔަސް، އެހެން އެކަން ވާންވީ ކީއްވެހޭ؟ އެ ސުވާލުގެ ޖަވާބު ހަމަ ނުދެވޭނެ އިނގޭތޯ. ޖަމަލު އުފައްދަވާފަ މި ވަނީ އެޔަށް އެންމެ ބޭނުންތެރި ހިސާބު. އެއީ ހަނަފަސް ތަންތަން. އެނގިވަޑައިގަންނަވާނެ ޖަމަލުގެ ފައިގެ ދަށްފުށް މި ހުންނަނީ ޑަސްޓަރެއް އިނގޭތޯ. މަޑުކޮށް މި ހުންނަނީ އެ ކީއްވެގެންތޯ؟ އެއީ ފަސްމަޑު ތަނެއްގަ މި ސަވާރީއެއް ގޮތުގަ ދިގު މުއްދަތަށް ދަތުރުކުރަން އަރަން ބޭނުންވާ އެއްޗެއް ގޮތަށް ޖަމަލު ﷲ ހެއްދެވީ. އެކަމު ކުރިޔަކުން އެ ޖަމަލު އުފެއްދެވުމުގެ ކުރިޔަކުން އެއްވެސް އިންސާނަކަށް ޖަމަލަކަށް ވެސް އެއްވެސް މަޚްލޫޤަކަށް މިހެން ވާނީ، މިކަން ވާނީ މިހެންކަން ވާންވީ މިހެންކަމެއް ނޭނގޭނެ އިނގޭތޯ. އެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ، އެ ތަންތަނުގެ މި ނެޗުރަލް ހެބިޓެޓާ މި ހުރިހާ އެއްޗެއް ދެނެވޮޑިގެންވާ ފަރާތަކުން ނޫން ގޮތަކަށް އެގޮތަކަށް އެއެއް ނުއުފެއްދޭނެ އިނގޭތޯ. އެހެން ކަމެއް ނުވާނެ. ހަމަ އެއާއެކީގަ މި ޖަމަލު މި އުޅޭ މާހައުލަކީ ބައެއްފަހަރަށް ވަރަށް ގަދަޔަށް ވަޔާ އެކީގަ، ހޫނު ވަޔާ އެކީގަ ވެލިތައް އައިސް ލޮލަށާ އެތަން މިތަނަށް އެޅިގެން ދާނެ. އެހެންވީމަ ޖަމަލުގެ ލޮލުގެ އެބަ ހުރޭ އިތުރު އިނގޭތޯ މި ޓްރާންސްޕޭރެންޓް ފަށަލެއް އިނގޭތޯ، އެތެރެ ބޭރު ފެންނަ ކަހަލަ ފަށަލެއް. އެސޮރު އެއްކަލަ ވެލި އަންނަން ފެށީމަ އެ ފަށަލަ ލައްޕާލީމަ ދެން ހަމަ ލޮލަށް ފެންނާނެ. އެހެން ނަމަވެސް އެޔަކުން ގެއްލުމެއް ނުވާނެ އިނގޭތޯ. ހަމަ އެފަދައިން އޭގެ ކަންފަތާ، އޭގެ ނޭފަތާ މިތަކެތީގަވެސް އެބަހުރޭ އާދަޔާ ޚިލާފަށް އިސްތަށިފުޅާ އޭގެ ސަބަބުން މިދެންނެވި ކަހަލަ ހޫނު ވަޔާއެކީ އަންނަ މި ހިލަ ވެލި ހަށިގަނޑު ތެރެއަކަށް ނުވެއްދާނެ. އެހެން ވެއްޖެ އެސޮރު މަރުވެސް ދާނެ. ހަމަ އެއާއެކީގަ މި ޖަމަލަކީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ސަފީނަތުއް ސަހަރާ، މާނަޔަކީ މި އެއްގަމުގަ ދުއްވާ މި އުޅަނދެއް. ވަރަށް ދިގު ދަތުރުތައް ކުރަން ޖެހޭ އެ ޒަމާނުގަ ހަމަ ގައިމުވެސް އެއީކީ އެހެން ވެހިކަލްއެއް ހުންނަ ޒަމާނެއް ނޫން. އެހެންވީމަ ޖަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ ގޮތާ ބެހޭގޮތުން ކަލޭމެން ނުވިސްނަނީހޭ؟ أفلا ينظرون إلى الإبل كيف خلقت. މި ސުވާލުގެ ޖަވާބު އޭރު އެ ޒަމާނުގަ ވަރަށް ގިނަ މީހުންނަކަށް ނުލިބޭނެ. އަޅުގަނޑު ހުވާކޮށް މި ދަންނަވަނީ ސޮއިކޮށްފަ ދީފާނަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ތިބި އަޞްޙާބު ބޭކަލުންނަކަށް ވެސް އެ ސުވާލުގެ ޖަވާބެއް ލިބިވަޑައިގެންފައެއް ނޯންނާނެ. އެކަމް މިހާރު އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެ ކަންތައްތައް ޖަމަލާ ބެހޭގޮތުން ވިސްނާ ފިކުރު ކުރީމަ އިނގޭތޯ. އޭގެ ހަށިގަނޑު ރަނގަޅަށް ބެލީމަ އެބަހުރިކަން މީގެ އަޖާއިބެއް ކަހަލަ ކަންތައްތަކެއް. ޖަމަލު ކާނެ ވަރަށް ގިނައިން، އެ ކާ ފަހަރަކު ފެންވެސް އެވަރަށް ބޯނެ. ފިނިވަޑައިގަންނަވާނެ އޭގެ މި ބުރަކަށިމަތި އޮންނާނެ ދެ ގޮންގަނޑު އިނގޭތޯ. މި ގޮންގަނޑަކީ މީގަ ހުންނާނެ ސަރުބީ. އެހެންވީމަ ވަރަށް ދިގު ދަތުރު ކުރާއިރުވެސް އޭތި އެއްޗެއް ކާން ނުލިބުނަސް ހަކަތަ ހިފަހައްޓާނެ. މީގަ މި ހުންނަ ސަރުބީ އެނަޖީއަށް ކޮންވާޓް ކޮށްފަ އޭގެ ހަކަތައަށް ބޭނުންކުރާނެ. އަދި އޭގެ ބަނޑުގެ ތެރޭގަ ފެނުގެ ރިޒާވް ޓޭންކެއް ހުންނަ ކަމަށް ވަނީ އިނގޭތޯ. އޭ މާނައަކީ ފެންވެސް ބޭނުންކުރާނެ. އެހެންވީމަ ހަމައެކަނި އަޅުގަނޑުމެން ޖަމަލާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށްލި ކަމުގަ ވިޔަސް ކަލަކު ވޮޑިގެންވާ ކަމަށް ހެކި ހަމަ ފުދި އިތުރުވޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ވަރަށް ތަފްސީލްކޮށް ހަމަ ސުވާލު ޖަވާބު ދެއްވި. އަދި ހަމަ ޝޭޚް، އަޅުގަނޑު ހަމަ ޤުރުއާނުގެ ވާހަކަ ބޮޑަށް ދެކެވުނީމަ ހަމަ ސުވާލު ކޮށްލާ ހިތްވަނީ، މިހާރު ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބާވާލައްވާފަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އެހެން މި ޤުރުއާން އޭގެ ޒާތުގަ ވާނެތޯއޭ މި ﷲ ވޮޑިގެންވާ ކަމުގެ ދަލީލަކަށް؟ އަދި ހަމަ އެއްވެސް ޝައްކެއް ނެތް، އެ މައުޟޫޢުގަ އަޅުގަނޑުމެންނަށް މި ދެވެނީ ކުރިން ދެންނެވި ފަދައިން ޤުރުއާންގަވާ އެތައް ބައިވަރު ޢިލްމީ ޙަޤީޤަތްތަކެއް އެބަހުރި. އެ ޙަޤީޤަތްތަކުގެ ސައިންޓިފިކް ސަބަބުތައް އަދި ކިރިޔާ މިއަދު އިންސާނުންނަށް މި ދެނެގަނެވެނީ. އޭގެ ތެރެއިން އެއް ވާހަކަ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރީ އިންސާނާގެ ޑިވެލޮޕްމަންޓް ސްޓޭޖްތައް މައިމީހާގެ ބަނޑުގަ. އެއަށްފަހުގަ އަދި ދުނިޔޭގަ އޭނާގެ އުމުރު ހޭދަކުރާ ގޮތް، އޭނާގެ ޅަފަތާ ޒުވާން އުމުރަށް އަދި މުސްކުޅިކަމުގެ އުމުރުގަ އޭނާގެ ހަޔާތް ދާނެ ގޮތްވެސް ޤުރުއާނާ ސުންނަތުން ސާބިތުވެގެން ދޭ. އިނގޭތޯ؟ ހަމަ މިގޮތަށް އެބަހުއްޓޭ އެތައް ބައިވަރު ދަލީލު. އަޅުގަނޑު އެކަމަކު ހަމަ އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށާ އަޅުގަނޑުގެ ޒުވާނުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް އީމާންވެ، އޭގަ ހުރި ހުރިހާ ބަސްތަކެއް އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންނެވި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ޤަބޫލުކޮށްގެން މެނުވީ އީމާންކަން ފުރިހަމަ ނުވާނެ. އަޅުގަނޑުމެން އެކަންކަން ޤަބޫލު ކުރަނީ ސައިންސުން އެއަށް ހެކި ލިބޭތީއެއް ނޫން. އިނގޭތޯ؟ އެކަމަކު އެކަންކަމަކީ ސައިންސުން ވެސް އެއަށް ހެކި ލިބޭ ކަންކަން ކަމަށް ވުމަކީ އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރަށް ހަރުދަނާ ކޮށްދޭ ކަންކަން. ހަމަ މިސާލެއް ދަންނަވާލަން. ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވުނު އެންމެ މަތިވެރި އެއް މުޢުޖިޒާތަކީ އިސްރާ މިޢުރާޖުގެ ޙާދިސާ. އެއީ ރޭގަނޑެއްގެ ވަގުތުގަ މައްކާގަ ހުންނަވާފަ ފަލަސްޠީނަށް ވަޑައިގެންފަ. އަދި ފަލަސްޠީނުން ﷲ ތަޢާލާ އެކަލޭގެފާނު އުޑަށް މަލަކޫތީ ޢާލަމްތަކަށް ގެންދެވުމަށްފަހުގަ ހަމަ އެ ރޭގެ ފަތިސްވުމުގެ ކުރިއަށް އެނބުރި މައްކާއަށް ރައްދު ކުރެއްވި. އިނގޭތޯ؟ އެ ޒަމާނުގަ މުސްތަޙީލު ކަމެއް މީހަކު 3 މަސް ދުވަހުން ނޫނިއްޔާމުން ސަވާރީގަ ދަތުރުކޮށްފަ ފަލަސްޠީނަށް ގޮސް އެނބުރި އައުން. މީ މުސްތަޙީލު ކަމެއް. ސައިންޓިފިކަލީ ވެސް ގަބޫލު ނުކުރޭ ކަންކަން. އެކަމަކު، އަބޫބަކުރު ޞިއްދީޤަށް އައްޞިއްދީޤުގެ ނަން ދެވުނީ ވެސް އެފަދަ ޙާދިސާތަކުން. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ވިދާޅުވޭތޯ އެ ބަސް އެހެން ވެއްޖެ ނަމަ އެއީ ތެދެކޭ. އެފަދައިން ޝައްކެއް ނެތި ޤަބޫލު ކުރެއްވިތި. އެކަމަކު މިއަދު އޭގެ 1400 އަހަރު ފަސް މި އިނގޭތޯ މިއަދު އަޅުގަނޑުމެން އެއްރޭގެ ވަގުތުގަ ރާއްޖޭގަ ހުރެފަ ފަލަސްޠީނަށް ދެވިދާނެ މަތިންދާ ބޯޓުގެ ޒަރީޢާ، ސުޕަސޮނިކް ޖެޓްސްގެ ޒަރީޢާ އިނގޭތޯ. މިއަދު އެބަ ޤަބޫލު ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ދުހު ދުނިޔޭގަ ތިބެފަ ސައިންސުން އޭތި ގަބޫލު ނުކުރެވޭތީވެ ސައިންސްގަ އެ ވާހަކަތައް އެގޮތަށް ވާނެ ކަމަށް ނެތުމުން އީމާން ނުވިނަމަ އަޅުގަނޑުމެން ވާނީ ނަރަކަވަންތަވެރިންގެ ތެރޭ. ﷲ އުރެދުނު މީހުންގެ ތެރޭ. އަބޫޖަހުލުގެ ޓީމުގެ ތެރޭ. އިނގޭތޯ؟ އެކަމަ އަޅުގަނޑުމެންނަކީ އީމާންކަމުގެ އަހުލުވެރިން ކަމުގަ ވީތީ ﷲ ތަޢާލާ އެގޮތަށް އެކަން މެދުވެރި ކުރައްވާނެ ކަމަށް ޝައްކެއް ނެތި އީމާންވި. އެކަމަ މިއަދު އިންސާނުންގެ ތަޖުރިބާއާ އިންސާނީ ވަސީލަތްތައް ތަރައްގީވެގެން ގޮސް އެގޮތަށް އެ ދަތުރު ކުރެވެން އެބަ. އިނގޭތޯ؟ އެކަމަ މިއަދުވެސް އަދި އިންސާނާ އަމިއްލައަށް އުޑަށް ގޮސް އައުމުގެ ބާރު އެމީހުންނަށް ނެތް. އެކަމަ މިއަދު އިންސާނު މި އަޅުގަނޑު މި ރޯދަމަހާ މިހާރުގަ މި ވާހަކަ ދައްކަނީ، އަނެއް ސްޓާޝިޕްގެ ވާހަކަޔާ، އަނެއް ސްޕޭސް ލިންކުގެ ވާހަކަޔާ، އެތައް ބައިވަރު ސެޓެލައިޓްތަކެއް ޖައްވަށް ފޮނުވާ ވާހަކަ. މި އަނެއް ސްޕޭސް އެރާއެއްގަ މި އަޅުގަނޑު މި އުޅެނީ ޒަމާނެއްގަ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ދުރު ކަންކަމެއް ނޫން އިންސާނުން ގޮސް އައުމުގެ ވާހަކަ މިއަދު ދެކެވޭ އެބަ. އެކަމަ އެ ސްޕީޑް އިނގޭތޯ ﷲ ތަޢާލާ އެ ދެއްވި މުޢުޖިޒާތުގެ އެ ދުވެއްޔަކީ އިންސާނުންނަށް އަދި މިހާތަނަށް އެޗީވް ކުރެވޭ ކަމަކަށް ނުވާތީވެ، ސައިންސުން އެކަން ޕްރޫވް ނުވަންޏާމުން ތިމަންނަމެން ގަބޫލު ނުކުރާނެ ބުނުމަކީ، އެއީ އަސްލު އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ކޮށިކަން އިނގޭތޯ. އަޅުގަނޑުމެން އެއަށް އީމާން ވަނީ. ސައިންސުން އެކަންކަން އޭގެ ސަބަބުތައް ދެނެގަނެވުމަކީ އިތުރަށް އަޅުގަނޑުމެންނަށް ލިބޭ ދަލީލަކަށް ވަނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ޒުވާނުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ހުރި ހެކިތައް ފުދޭ، އެތައް ބައިވަރު ހެކިތަކެއް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު އަދި އެއްވާހަކަ ހަމަ އިޝާރާތް ކޮށްލާ ދާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "بَلَىٰ قَادِرِينَ عَلَىٰ أَن نُّسَوِّيَ بَنَانَهُ." އިނގިލީގެ ކުރީގެ ބަދަވެސް ޚަލްޤު ކުރެއްވުމަށް ތިމަން އިލާހު ކުޅަދުންވަންތަވެގެންވޭ. މުޅި އިންސާނާގެ މިއޮތް ހުރިހާ ގުނަވަންތަކާއެކުގަ ސަރާސަރު ފުރިހަމަ އިންސާނާ އުފެއްދުމުގެ ވާހަކައިގެ ތެރެއިން ﷲ ތަޢާލާ މި އިޝާރާތް ކުރެއްވީ އިނގިލީގެ ކުރީގެ ބަދައިގެ ވާހަކަ. އިނގޭތޯ؟ ފިންގަރ ޕްރިންޓްސް. މިއަދު އަޅުގަނޑުމެން މި ދެނެގަންނަނީ ފިންގަރ ޕްރިންޓްގެ ވާހަކަ. މިއަދު ފިންގަރ ޕްރިންޓްސް އެބަހުރި އިނގޭތޯ ބަޔޯމެޓްރިކް، އަނެއް މި ލޮކް ސްކްރީންތަކުގަ. މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުން އެބަ އެނގޭ ވަރަށް މުހިއްމު އެއްޗެއްކަން ފިންގަރ ޕްރިންޓްސްއަކީ. އެކަމަކު އެ ވާހަކަ މީގެ 1400 އަހަރު ކުރިން ޤުރުއާނުގަ އެބަހުއްޓޭ އިނގޭތޯ. އެހެންވީމަ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދެއްވި ޢިލްމަކީ މިއަދުވެސް އިންސާނުން އޭގެ ޙަޤީޤަތްތަކާ ހަމަޔަށް ވާޞިލްވާން ނުކުޅެދިފައިވާ މަތިވެރި ޢިލްމެއް. އޭގެ ތެރޭގަ ސައިންސާ އަދި އިންސާނާ ދިރިއުޅެންވީ ގޮތާ، އިންސާނާ އޭނާގެ ވެރި ރައްބާ މުޢާމަލާތް ކުރަންވީ ގޮތާ، އިންސާނާ އޭނާގެ ޢާއިލާއާ މުޢާމަލާތް ކުރަންވީ، މި ހުރިހާ ކަމެއްގެ ހިދާޔަތެއް ޤުރުއާނުގަ ވޭ. އާދެ، ދެންމެ އެ ދެއްކި ވާހަކަ ހަމަ އިތުރުކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. މިހާރު ފުރަތަމަ ކަމަކަށް ބަލަމާ ހިންގަވާ. ކީރިތި ޤުރުއާން އޭގެ ޒާތުގަ ﷲ ވޮޑިގެންވާ ކަމުގެ ހެއްކަކަށް ވޭ ހެއްޔޭ؟ ދެއްތޯ؟ ޝައްކެއް ނެތް ގޮތުގައި އެ ފޮތް ބާވާލެއްވި ދުވަސްވަރު ކީރިތި ޤުރުއާނަށް އީމާން ނުވާ މީހުން، ﷲ ވޮޑިގެންވާކަން ގަބޫލު ނުކުރާ މީހުން ބުނަމުން ދިޔައީ ޤުރުއާނަކީ އެއީ ފާޑެއްގެ ބަންޖެކޭ، ޅެމެކޭ، ލަވައެކޭ، މުޙައްމަދުގެފާނު ފާޑަކަށް މޮޔަވެވަޑައިގެން ދައްކާ ވާހަކައެކޭ، ނޫނީ އަސާޠީރުލް އައްވަލީން، މާ ކުރީގެ ޒަމާނެއްގެ ބަޔަކު މީހުން ކޮންމެސް ތާކު ލިޔެފަ ހުރި އެއްޗިއްސެކޭ. ނޫނީ ޝާމްކަރައަށް ވަޑައިގެންނެވި ދަތުރުފުޅުގެ ރާހިބުންގެ އަތުން ހޯއްދެވި މަޢުލޫމާތުކޮޅެކޭ. ނޫނީ ވިއްޔާ އެއީ ހަމަ ކަނޑައެޅިގެން ދޮގެކޭ. މިހެން ގޮސް އެންމެ މި ޚުލާޞަތުލް ކަލާމަކީ، މާނަޔަކީ ޚުލާޞާއަކީ ތީ އިލާހީ ވަޙީއެއް ނޫނޭ. މާނަޔަކީ ކަލަކު ވޮޑިގެނެއް ނުވޭ، ކަލާނގެ ބަސްފުޅުތަކެއް ނޫން، ތީ މުޙައްމަދުގެފާނުގެ ވާހަކަތަކެއް އިނގޭތޯ. ކޮންމެއަކަސް މި ކަންތައްތައް މިހެން ހިނގަމުން ދިޔައިރު، މި އެނގިވަޑައިގަންނަވާނެ މުޢުޖިޒާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީންނަށް ރަސޫލުންނަށް މި ދެއްވަނީ، އެ ޒަމާނެއްގެ އެންމެ ކުރިއަރާފަ ހުންނަ ކަމަކުން. މޫސާގެފާނުގެ ޒަމާނުގެ ސިހުރާ ޖާދޫ، ޢީސާގެފާނު ޒަމާނުގަ މި ބޭސްވެރިކަން، މުޙައްމަދުގެފާނު ޒަމާނުގަ އޮތީ ބަސްމޮށުންތެރިކަން. އެހެން ޢަރަބީންނަކީ އޭގެ ތެރޭ މި އެންމެން ކަމުގަ ނުވިޔަސް އަދި އެހާ ބޮޑަށް ލިޔަން ކިޔަން ދަންނަ ބައެއް ކަމުގަ ނުވިޔަސް އެމީހުން ތެރޭ އޭރު އޮތީ ދުނިޔޭގަސް އޭރު އޮތީ ލިޓްރެޗާ ނުވަތަ ލިޔެކިޔުމުގެ ފަންނު ވަރަށް ބޮޑަށް ކުރިއަރާ. އެހެންވެގެން މުޙައްމަދުގެފާނަށް ދެއްވި މުޢުޖިޒާ މި އައީ ބަސްމޮށުންތެރިކަމުގެ މުޢުޖިޒާ ގޮތުން. އެހެންވެ ދެންމެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ކަހަލަ ވާހަކަތަކެއް އެމީހުން ފަތުރާތީވެ ސީދާ ކީރިތި ޤުރުއާނުގަ އެބަ ގޮންޖައްސަވާ. އިނގޭތޯ؟ ޤުރުއާނުގަ އެބަ އަންގަވާ އެންމެ ރަނގަޅޭ ކަލޭމެން ތިޔަ ބުނަނީތާއޭ މުޙައްމަދުގެފާނު އަމިއްލައަށް ހެއްދެވި ފޮތެކޭ ނޫނީ ކޮންމެސް ތާކުން ހޯއްދެވި އެއްޗެކޭ، ޅެމެކޭ، ލަވައެކޭ، ބަންޖެކޭ، އަނެކެއްޗެކޭ، ޖިންނި ގެންނަސް އެއްޗެކޭ، އޭއްޗެކޭ، މީއްޗެކޭ. އެހެން ވެއްޖިއްޔާ، މިފަދަ ފުރިހަމަ ޢިބާރާތްތަކެއް އެކުލެވޭ ޤުރުއާނެއް ކަލޭމެން އަމިއްލައަށް އުފައްދަބަލާށޭ. ކަލޭމެންނަކީ ތި ލިޔަން ކިޔަން ދަންނަ މީހުންނޭ. އިނގޭތޯ؟ މި ޗެލެންޖު އެގޮތް މިގޮތަށް އެކި މިންވަރަށް 10 އާޔަތް ސޫރަތެއް މިހެން ގޮސް އަންނަމުން އަންނަމުން ގޮސް ހަމަ އެއްވަރެއްވެސް ނުވި. ކޮންމެސް ބަޔަކު ފާޑެއްގެ ސޫރަތެއް ހެދި އިނގޭތޯ؟ ސޫރަތުލް ފީލް ކޮޕީކޮށްފަ، الفيل ما الفيل وما أدراك ما الفيل له خرطوم طويل وذيل قصير. މީގެ މިއޮތީ އެތި ސިފަކޮށްލާ މި ދެން މިކަން ކުރާނެ އެ ޒަމާނުގެ ތުއްތު ކުދިން ވެސް އިނގޭތޯ؟ އެތާކުން ތާކު ޖެހި އެއްޗަކަށް ނުވި. ދެން އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ މި ހަމަ ސީދާ ޗެލެންޖް ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، قل، ކަލޭގެފާނު އެމީހުންނަށް ވިދާޅުވާށޭ، لئن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون بمثله ولو كان بعضهم لبعض ظهيرا. ބުނިހޭ ވާހަކައެއް ކަލޭމެން ޖިންނީންނާ އިންސީން ދެބައިމީހުން އެއްވެގެން، އެއްބަޔަކު އަނެއްބަޔަކަށް އަތްގާތްކޮށްދީ ވާގިދީ އެހީތެރިވެގެން ވިޔަސް، މިފަދަ ޤުރުއާނެއް ގެނައުމަކީ ކަލޭމެންނަށް ދުވަހަކުވެސް ހަމަ ހިލާވެސް ވާނެ ކަމެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ ކީރިތި ޤުރުއާން އޭގެ ޒާތުގަ އެއީ ﷲ ވޮޑިގެންވާ ކަމުގެ ހެއްކެއް. އެއީ އިންސާނަކަށް ދެންމެ ޝޭޚް ވިދާޅުވި ފަދައިން އޭގެ ހުރި ބައެއް ޢިލްމީ މުޢުޖިޒާތަކަކީ އެއީ މިއިން ޒަމާނަކުވެސް މީހަކަށް އެނގޭ އެއްޗެއް ނޫން. ހަމަ އެހެންމެ ދެންމެ މި އަނެއް މިޢުރާޖު ވާހަކަ ދެއްކެވިއިރުގަ އެ ސްޕީޑުގެ ވާހަކަ އެތާ އެބައާދޭ. އަޅުގަނޑު ހިތަށް އަރާ މިޢުރާޖުގެ ޙަދީޘްތަކަށް ބަލާއިރު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަތުރުފުޅު ކުރެއްވި ސަވާރީގެ ނަމަށް އެބަ ޖެހޭ ދާން އެދިމާލަށް. އެ ކޮންނަމެއްތޯ މި ކިޔަނީ؟ ސަވާރީ ކޮންނަމެއްތޯ ކިޔަނީ؟ ބުރާޤް ދޮއްތޯ؟ ބުރާޤް. ބުރާޤޭ ކިޔުނު ސަވާރީއެއްގެ ދަތުރުކުރޭ ވާހަކައެއް ޙަދީޘްތަކުގަ އަންނާނެ. އަޅުގަނޑުމެން ހިންގަވާ މި ބުރާޤް މި ލަފުޒް ބާ ރާ ޤާފް ކޯންޗަކުންތޯ މި ނެގެނީ؟ ބަރުޤަށް ބަލަމާ ހިންގަވާ އިނގޭތޯ. ބަރުޤު މި ކިޔަނީ ވިދުވަރު، ލައިޓްނިން އިނގޭތޯ. ނުވަތަ އަލި. އެހެން އަޅުގަނޑުމެންނަށް މިހާރު މި އެނގެނީ އަލި ދަތުރުކުރާ ބާރުމިން ނުވަތަ ހަކަތަ ދަތުރުކުރާ ބާރު. މިސާލަކަށް އަޅުގަނޑު މިތާ ހުރެގެން މި ވާހަކަ ދައްކާއިރު، މިތާ އިނދެގެން މި ވާހަކަ ދައްކާއިރު، ވަގުތުން ހަމަ ރިއަލް ޓައިމްގަ އެމެރިކާ ތިބި މީހުންނަށް މި އަޑު އެބަ އިވޭ އިނގޭތޯ. އެހާ ބާރު ސްޕީޑެއްގަ ދަތުރު އެބަ ކުރޭ. އެހެންވީމަ، މި ކީރިތި މި ޤުރުއާނަކީ ބުރާޤު ނަމެއް ނެތް. އެހެންނަމަވެސް ޙަދީޘްތަކުގަ އެބަ އާދޭ ބުރާޤޭ ކިޔޭ ޖަނަވާރެއްގަ ދަތުރު ކުރެއްވިކަމަށް. އެހެންވީމަ، އޭރު އެ ސްޕީޑުގަ އެ ވަޑައިގެންނެވީ ދެން ޝައްކެއް ނެތް. އެ އަލީގެ ބާރަށް އިންސާނާއަށް ދަތުރު ކުރެވޭނެ ކަމަށް މި އަލްބަޓް އެންސްޓެން ވާހަކަ ދައްކަވާ އިނގޭތޯ. އެކަމް އޭނަ ވިދާޅުވަނީ އޭރުން އިންސާނާ ހަކަތައަށް ބަދަލުވާށޭ ޖެހޭނީ. އަލީގެ ސްޕީޑަށް މީހަކު މި ދަތުރު ކުރެވިދާނެ، އެކަމަކު އެ އެބަ ބޭނުންވޭ އޭނަ ހަކަތައަށް ބަދަލު. މާނައަކީ އިންސާނާ މިހާރު މި ހުރި ފޯމްގަ ހުރެގެން އެހާ ބާރަކަށް ނުއެއްދެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިތާގަ ވާހަކަ މި ދައްކަނީ މިދަންނަވާ ހަކަތަޔާ ސްޕީޑާ މި ހުރިހާ އެއްޗިއްސެއް އެތޯ މި ހެއްދެވި ފަރާތުގެ ވާހަކަ. އެފަރާތަށް އެ އެއްޗެއްގެ އަސްލު ތޮބިއަތް ބަދަލުކޮށްލުމަށް ކުޅަދުންވަންތަ ވެވޮޑިގެން. މިސާލަކަށް ބަލަމާ ހިނގާ އިބްރާހީމްގެފާނު. ނަމްރޫދު އިބްރާހީމްގެފާނާ މި ދެކެވުނު ވާހަކައިގެ އެ ވާހަކަ ކުޑަކޮށް ގެންނަން ވެސް އެބަޖެހޭ ކަންނޭނގެ. މި ބުނަނީ މި ތިމަންނަ ވެސް މި ކަލާނގެ، ތިމަންނަ މީ އިލާހެކޭ. ދެން އިބްރާހީމްގެފާނު ވިދާޅުވަނީ އަހަރުމެން އިލާހޭ މި ކިޔާ ފަރާތް، ކަލާނގެ ﷲ އެއީ މީހުން މަރުވާ ދިރުއްވާ ފަރާތެއް، ކަލޭ އެކަން ކުރެވިދާނެ ހެއްޔޭ؟ ދެން މީނަ ބުނާކަމަށް ވަނީ ތިމަންނަ ވެސް މަރުވާ ދިރުއްވާނަމޭ. ދެން ކޮންމެއަކަސް މީނަ ހުރަގެއަށް ލާތީ މީހުން ތެރޭ މީހަކު މަރަން ހުކުމް ކޮށްފަ ހުރި މީހަކު ގެނެސް އޭނަ އެކަކު ދޫކޮށްލާ އަނެކަކު މަރާލީ، ތި މަރުވާ ދިރުވީ. ދެން އިބްރާހީމްގެފާނު ގެންނަވަނީ ވަރަށް ލޮޖިކަލް މަންތިގީ މައްސަލައެއް. ވިދާޅުވަނީ، އޯކޭ، ކަލޭ ދެން ތި މަރުވާ ދިރުވީތާއޭ. فإن الله يأتي بالشمس من المشرق فأت بها من المغرب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންގެ އިލާހު އިރު މި އަރުއްވަނީ އިރުމަތީ ފަރާތުން، ކަލޭ އަޅެ ހުޅަނގު ފަރާތުން މާދަމާ އިރު އަރުވަބަލާށޭ. فبهت الذي كفر. ކާފަރު ކަލޭގެ ހަމަ ބަސް ހުއްޓިއްޖެ. ބުނާނެ އެއްޗެއް ނޭނގުނު. ހަގީގަތުގަ މި ގޮތް ހުސްވެގެން މި ބިރުގަތީމަ ޖެހިލުންވީމަ ނޫންތޯ މި ބައެއް ޖަނަވާރުސް އަޅުގަނޑުމެން އެޓޭކް މިކުރަންތޯ؟ އެހެންނޫނީ އެޓޭކެއް ނުކުރާނެ އިނގޭތޯ. މީނަ ބުނެފި، حرقوه وانصروا آلهتكم އިނގޭތޯ. މީސްތަކުން ސިހިން ގޮވަން ފަށާ މި އަންދާލާށޭ، ކަލޭމެންގެ އިލާހަށް ނަޞްރު ދޭށޭ. ދެން ކޮންމެއަކަސް އެމީހުން ބޮޑު އަލިފާންގަނޑެއް ޖަހާ އިބްރާހީމްގެފާނު އެއްލާލެއްވި އިނގޭތޯ. އެއްލާލެއްވީމަ ﷲ ތަޢާލާ އެންގެވީ، قل يا نار كوني بردا وسلاما على إبراهيم. މި ޔޯލަ ޔޯލަ ވާހަކައެއް ނޫން، ފުލޯކެއް ނޫން، މި މިކަން ހިނގި ގޮތް. އެތާ ތި މީހުންނަށް މިކަން އެނގޭނެ އިނގޭތޯ. މީގެ އިތުރުން ހަމަ އެކަނި އަޅުގަނޑުމެން އަދި ޤުރުއާނުގެ އެހެން ކަންތަކަށް ބަލާއިރުގަ، ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން ދެންމެ މި ވާހަކަ ދެއްކިއިރުގަ ނަބިއްޔުލް އުއްމިއްޔުގެ މައްޗަށް ބާވާލެއްވި ފޮތެއް. އަދި އެމީހުންގެ ބަހުރުވައިން މުޙައްމަދުގެފާނު ލިޔުއްވި ނޫނީ، އުފެއްދެވި ނޫނީ، ތަޞްނީފު ކުރެއްވި ފޮތަކަށް އެމީހުން ބުނާއިރުގަ، ޢަރަބި ބަހުގެ ގަވާއިދުގެ، އޭގެ ބަލާޣާގެ، އޭގެ މި ހުރިހާ ކަމެއްގެ އަސާސީ ލިޔުމެއްކަމަށް ދުނިޔޭގެ ލެއްވިހާ ބަޔަކު، ޔަހޫދީން ވެސް، ކްރިސްޓިއަނުން ވެސް، އަދި އެހެން ބަޔަކު ކަމަށް ވިޔަސް، ޢަރަބި ބަހުން ވާހަކަ ދައްކާ އެންމެން އެންމެ ފުރަތަމަ އަސްލެއްކަމަށް ބަލަނީ ކީރިތި ޤުރުއާން. އެ ކީއްވެގެންތޯ؟ އެއްވެސް ކުށެއް ނެތި. އަޅުގަނޑުމެން މި ޒަމާނުގަ މިވަރު ފޮތެއް ލިޔެ ނިންމާ އިރުގަ ކިތައް މީހުން ޕްރޫފް ބަލާތޯ؟ އިބްރާހީމް އެނގިވަޑައިގަންނަވާ އަޅުގަނޑުމެން މި ޚުތުބާ ކޮމިޓީގަ ޚުތުބާއެއް ކޮންމެ ހަފްތާއެއް ލިޔެ ނިމޭއިރު އެތައް ބަޔަކު ޕްރޫފް ބަލާ ނިންމާއިރު އަދި ކުށެއް އޮންނާނެ އޭގެ ތެރޭގަ. އެކަމަކު ކީރިތި ޤުރުއާނު ނެތޭ އިނގޭތޯ އެވަރުގެ ކަމެއް ވެސް. އެވަރު ކުށެއް ވެސް ކީރިތި ޤުރުއާނު އިނގޭތޯ. ހަމަ އެހެންމެ ދެންމެ މި ޝޭޚް އެމްބްރިއޮލޮޖީގެ ވާހަކަ ދައްކަވާފި. އެގޮތުން އަދިވެސް ހަމަ އެބަހުރި ވަރަށް ހައިރާން ކުރުވަނިވި ކަންތައް. މިސާލަކަށް ބަލަމާ ހިނގަވާ އަބޫ ލަހަބުގެ ވާހަކަ. ސޫރަތުލް ލަހަބުގެ އެބައޮތް، تبت يدا أبي لهب وتب. އަބޫ ލަހަބު ގެއްލި ހަލާކުވެއްޖެ، އޭނަ ނަރަކަޔަށް ވަންނާނެ ވާހަކަ. ބައްލަވާ، އަބޫ ލަހަބަށް އޮތީހޭ މި ޤުރުއާން ދޫކޮށްލެވެން؟ ކޮބައިތޯ އެގޮތަކީ؟ އޭނަ އިސްލާމް ވީނަމަ، އެކަން ވީތޯ؟ ނުވޭ ދޮއްތޯ؟ އެހެންވީމަ ޤުރުއާނަކީ އިލާހީ ކަލާމްފުޅުކަން، ކަލަކު ވޮޑިގެންވާކަން އެނގޭ ހެއްކެއް. ހަމަ އެހެންމެ މި އަނެއް ވަލީދު ބުން ޢުޤްބާގެ ވާހަކަ ވެސް އެބައާދޭ، سأصليه سقر. ތިމަން ރަސްކަލާނގެ އޭނަ ނަރަކަޔަށް ވައްދަވާހުށީ. އޭނަ އިސްލާމް ވީނަމަވެސް އެ ޗެލެންޖް ކުރަނީ. އެކަމަކު އެހެނެއް ނުވޭ އިނގޭތޯ. މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭގޮތުން ހަމަ މިހާ ތާ ތިބެގެން ދެއްކިދާނެ އިނގޭތޯ. އާދެ، ހަމަ ހުރިހާ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ ހަމަ ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވޮޑިގެން ވާކަމުގެ ދަލީލެއްގެ ގޮތުގަ މި ފުދިގެން ދާކަމުގަ ދެއްތޯ؟ ދެން އިތުރު ސުވާލެއް ގޮތުގަ މި ޣައިބަށް އީމާން ވުން އެބަ ހިމެނޭ މުސްލިމެއްކަމުގަ ވާނަމަ ކޮންމެހެން ވެސް އެބަޖެހޭ ޣައިބަށް އީމާން ވާން ދެއްތޯ؟ ރުކުންތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ އީމާން ކަމުގެ ރުކުންތަކުގެ ތެރޭގަ. ކޮބައިތޯ ޣައިބަށް އީމާންވާ މީހާޔާ އީމާން ނުވާ މީހާގެ ތަފާތަކީ؟ އާދެ، އެއީ ހަމަ އަޅުގަނޑުމެންގެ މިރޭ މައުޟޫގެ ނަތީޖާ، ރިޒަލްޓް އިނގޭތޯ. ﷲ ތަޢާލާއަކީ ޣައިބުގަ ވާ އިލާހެއް. އެ އިލާހު އަޅުގަނޑުމެން މި އީމާންވަނީ އިލާހު އަޅުގަނޑުމެންނަށް ދައްކަވާފަ ހެކިތަކުގެ މައްޗަށް. އެހެންވީމަ، ޣައިބަށް އީމާން ވުމުން އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޕާޕަސްއެއް މި ލިބެނީ. ދިރިއުޅުމުގެ ސަބަބެއް އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެއީ އަޅުގަނޑުމެން އާޚިރަތުގަ ﷲ ގެ ޢަޛާބުން މިންޖުވެ، އެ އިލާހުގެ ރުއްސެވުން ލިބި، ސުވަރުގެ ވަނުން. އިނގޭތޯ؟ އެހެންވީމަ، އެ މަގަށް ދަތުރު ކުރާ މީހާގެ ކިބާގަ ވަކި ފަދަ، ވަކި ކަހަލަ އަޚުލާގީ ސިފަތަކެއް ހުންނަން ޖެހޭ. އެހެންވީމަ، ދިރިއުޅުމުގެ މަޤްޞަދެއް އެބަ ލިބިދޭ ޣައިބަށް އީމާންވުމުގެ ސަބަބުން. ޣައިބަށް އީމާން ނުވާ ނުވަތަ ﷲ ތަޢާލާ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހަކު، އެއްވެސް އިލާހަކު ވޮޑިގެން ވާކަން ގަބޫލު ނުކުރާ މީހަކު، އޭނަގެ މުޅި ދިރިއުޅުމަކީ މި ޙަޔާތް އިނގޭތޯ. އެމީހުން ބުނަމުންދާނެ ތިޔަބައިމީހުންނަށް އޮތީ އެންމެ ޙަޔާތެކޭ، އެންމެ ފަހަރަކު ދިރިއުޅެން ލިބޭނެ، އެހެންވީމަ އެންޖޯއި ކޮށްލާށޭ. އެހެން މުޅި ދިރިއުޅުމުގަ ހިތުހުރިހާ ގޮތަކަށް އުޅުމަށް، ބޭނުން ކަމެއް ހުއްދަ ކުރުމަށް، ވިޔާނުދާ ހުރިހާ މަގުތަކުން ހިނގުން، އެއީ އެމީހުންގެ ދިރިއުޅުމުގެ ނަތީޖާއަކީ، ޣައިބަށް އީމާން ނުވުމުގެ ނަތީޖާއަކީ. އިނގޭތޯ؟ އެކަމަ އެއާ ޚިލާފަށް ޣައިބަށް އީމާން ވުމުން އަޅުގަނޑުމެންނަށް އެބަ ދައްކާދޭ ކުރިން ދެންނެވި ފަދައިން ދިރިއުޅުމުގެ މަޤްޞަދެއް. ޣައިބަށް އީމާންވާ މީހާ އޭނާގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ގޮތްތައް އަނެއް މުސްލިމް އަޚާއާ މެދުގަ ނޭދޭހާ ހިނދަކު އޭނާގެ އީމާންކަން ފުރިހަމަ ނުވާނެ، ޞައްޙަ ނުވާނެ ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި. އެކަމަކު، އެކަ އީމާން ނުވާ މީހާގެ ހުރިހާ އުފަލަކީ އޭނާގެ ނަފްސަށް ކަންކަން ހޯދައިގަތުން. އޭނާ ބުނަމުންދާނެ ތިމަންނަ އުފާވެރިކޮށް، ތިމަންނަ ހިތްހަމަޖެހިގެން، ތިމަންނައަށް ރަނގަޅަށް އުޅެވުނީމަ އެހެން މީހަކާ މެދު ތިމަންނަ ވިސްނާނީވެސް. އެކަމަކު، އީމާންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ ލާޒިމް ކުރޭ، އަޅުގަނޑުމެން އުފަލުގަ، އަޅުގަނޑުމެން ހިތްހަމަޖެހިގެން ތިބޭނަމަ، އަޅުގަނޑުމެންގެ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ކަންތައްތައް އަނެކާޔާ މެދުގަ އެދުން އިނގޭތޯ؟ އަނެކާޔަށް ވެސް އެ ހެޔޮ ކަންތައްތައް ހޯދައިދިނުން. އެހެންވީމަ، އީމާންކަމުގެ ސަބަބުން ދިރިއުޅުމުގެ ހަމަޖެހުމެއް މި ލިބިދެނީ. އީމާންކަމުގެ ސަބަބުން އިޖްތިމާޢީ ހަމަޖެހުން މި ލިއްބައިދެނީ. އީމާންކަމެއް ނެތިއްޖެނަމަ، އޭނަގެ އަމިއްލަ ނަފްސުގެ ދަހިވެތިކަމަށް، ނަފްސުގެ އެދުންތަކަށް، ހަވާ ނަފްސަށް ތަބާވާ، އޭނާ ދިރިއުޅުމުގެ މަޤްޞަދެއް ނޭނގޭ މީހެއް ގޮތުގައި އޭނާ މި ޙަޔާތް ވޭތުކުރަމުންދާނެ. އެހެންވީމަ، އެ ހިސާބުން ފަށައިގެން އޭނާގެ އެއްވެސް ފައިދާއެއް ނެތް. އީމާން ނުވާ މީހުން ﷲ ތަޢާލާ ސިފަކުރައްވަނީ، ނަޢަމް ސޫއްޕަށްވުރެވެސް، ގެރިބަކަރި ޖަނަވާރަށްވުރެވެސް މަގުގެ ފުރެދުން ބޮޑުވެގެންވޭ. އެއީ އެތަކެއްޗަށް ވެއްޖެނަމަ އެތަކެތި ލެއްވި ސަބަބު އެބަ އެނގޭ. އެކަމަކު މީނާއަކަށް، މީނަ ކުރިއަށްދާންވީ ސަބަބުވެސް، ދިރިއުޅޭ ސަބަބެއްވެސް، އަދި ދެން އޭނަ ވާނެ ގޮތެއް އޭނަ އިހުސާސެއް ނުވޭ. އޭގެ ސަބަބުން އޭނަގެ މުޅި ދިރިއުޅުމަކީ ވެސް ހަމަނުޖެހުމެއް ކަމުގަ އޭނަ ވިސްނެން. އާދެ، އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް. ޝޭޚް، އިތުރު ސުވާލެއް. މި ބައެއް މީހުން އެބަ ބުނޭ މި ކައުނުގަ މި ވުޖޫދުވުމަށްޓަކާ ވަކި ކޮންމެހެން ކަލާނގެ ބޭނުމެއް ނުވޭ ދެއްތޯ. މި ކައުނު ހަމަ މި ހިނގާ ގޮތަށް ހަމަ ހިނގާނެ. މި ކޮންކަހަލަ ވާހަކައެއްތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ ހަމަ މި ތި ސުވާލަށް ޖަވާބަކަށް ފުދޭ ވާހަކަތަކެއް ދެކެވިއްޖެ. ދެން ތެދުފުޅެއް ތި ވިދާޅުވީ މި ދުނިޔޭގެ އުފެދުނު އަޅުގަނޑު ހިތުން އެއީ އެސްޓްރޯފިޒިކްސްގެ ވަރަށް މަތީ މީހެއް، ޑަބްލިއު.އެޗް ހޯކިންސް. ވަރަށް މޮޅު މީހެއް، ދާދިފަހުން އޭނަ ނިޔާވި. އޭނަޔަކީ މި ފިޒިކްސްގެ ވަރަށް މަތީ ފެންވަރުގެ ހަމަ މި ފަހުގެ ޢިލްމުވެރި. އޭނަގެ ފޮތެއް ވެސް އަޅުގަނޑު ކިޔާލިން. އެންމެ ފަހުން ބުނެފައި ދެން ކޮންމެހެން ކަލަކު ވޮޑިގެން ވާކަށް ނުޖެހޭ. އިނގޭތަ؟ ކަލަކު ވޮޑިގެން ވާކަށް ނުޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަން، ދުނިޔޭގެ އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާގެން އުޅޭ އެންމެ މެޝިނެއް ނެގިޔަސް އޭރަށް ރައްދު ދެވޭނެ. އެންމެ މެޝިން ނެގިޔަސް އޭރަށް ރައްދު ދެވޭނެ އިނގޭތޯ. ނަންގަވާ އަތުކުރީ ގަޑި ކަމަށް ވެސް އިނގޭތޯ. ނުވަތަ އިހު ޒަމާނު ހަދާ ފާރުގަ ބަހައްޓާ މި ހުންނަ ގަޑި، އޭގެ ހުންނާނެ ކެނބަކާ ސޯބަކާ މިކަހަލަ އެއްޗެތިތަކެއް އިނގޭތޯ. މިއިން ކޮންމެ އެއްޗެއްގެ މި ވާގޮތަކީ އޭގަ ކޮންމެސް ހިސާބަކުން އޭތި ސްޓާޓަރެއް ބޭނުންވާނެ އިނގޭތޯ. ކެނބަށް މި ޗާބީ ދިނީމަ އަޅުގަނޑު އެ ޒަމާނު ކިޔާނެ. އެ ދިނީމަ ވަކި ވަރަކަށް އޭތި ހިނގަމުން ގޮސް ނިމޭނެ. ހަމަ އެހެންމެ ނަގަމާ ހިންގަވާ މި އަޅުގަނޑުމެން އޮފީހެއް އިނގޭތޯ. އޮފީހެއް ނަގާ އިރުގަ އެ އޮފީހުގަ އެބަ ހުންނަން ޖެހޭ ހައިރާކީ ގޮތުން، މާނަޔަކީ ލެވެލްގެ ލެވެލް މައްޗަށް ބަލާ އިރުގަ އިސް ވެރިޔަކު އިނގޭތޯ. އޭނާގެ ދަށުން ދެން ތިބޭ މީހުން މި ތިބެނީ އޭނާ ދަށުން ދެން ތިބޭ. އެކަމް މިއާ ޚިލާފަށް ވާގޮތަކީ އެއް ލެވެލްއެއްގަ ދެފަރާތެއް ވަންޏާ. މިސާލަކަށް އަޅުގަނޑުވެސް މި އެންމެ އިސް ވެރިޔާ، އިބްރާހިމް ރަޝީދު އެންމެ އިސް ވެރިޔާ، ހަސަން ފިކުރީވެސް އެންމެ އިސް ވެރިޔާ. މިހެން ވެއްޖިއްޔާ އެއީ ގެއެއްކަމަށް ވިޔަސް، މަގުމަތީ ހިނގާފަދާ ދެމީހުން ތަނަކަށް އެކީ ދިޔުން ކަމަށް ވެސް އެ ހަމަޖެހިގެން ނުވެއްދާނެ އިނގޭތޯ. މައްސަލަ ޖެހޭނެ. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "لو كان فيهما آلهة إلا الله لفسدتا." މާނަޔަކީ މި ޢާލަމަށް އެއްވަރެއްގެ ދެ ކަލާނގެ، ކަލާނގެ ބުނެ އެއްވަރުތަ ވާނެ. އޮތް ނަމަ އިނގޭތޯ ފަސާދަ ވެއްޖެއޭ އުޑާ ބިން. މީގަ ވާނެ ގޮތަކީ މިސާލަކަށް އިބްރާހިމް ރަޝީދުވެސް ތި ހަމަ މި އޮފީހުގެ އެންމެ މަތީ ވެރިޔާ، އަޅުގަނޑުވެސް މަތީ ވެރިޔާ. އިބްރާހިމް ރަޝީދު ބޭނުންވެދާނެ މިއަދު މެންދުރު ފެށިގެން އިރުއޮއްސެންދެން ބޮކި ނިވާލާ ތިބެން. ހުރިހާ ތަނެއް ބޮކި ނިވާލާ. އަޅުގަނޑު ނޫނެކޭ އެހެންވީމަ ކިހިނެއް މަސައްކަތް ކުރާނީ. އިބްރާހިމް ރަޝީދު ވިދާޅުވާނެ ތިމަންނަވެސް މި ހަމަ ތާގެ އެންމެ އިސް ވެރިޔާއޭ. ތިމަންނަގެ ބަސް ވިކެން ޖެހޭނެ. އަޅުގަނޑު ނޫނެކޭ އަޅުގަނޑުވެސް މި ހަމަ އެވަރުގެ ވެރިއެކޭ އަޅުގަނޑު ބަސް ވިކެން ޖެހޭނެ. ދެން ކޮންތަން ބޮޑު އަރާރުމަކަށް މިއޮތޯ. އެހެންވީމަ މި ބައެއް މީހުން ދީފަ ހުރޭ މިކަހަލަ މިސާލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްވަރުގެ އެހެން ފަރާތެއް ވޮޑިގެން ވަންޏާ، އެއްފަރާތުން ނިންމަފާނެ ދެން މިއަދު އިރުއަރަން ޖެހޭނެ ހުޅަނގު ފަރާތުންނޭ. އަނެއް ފަރާތުން ނިންމަފާނެ ނޫނެކޭ މިއަދު ހަމަ ކުރިންވެސް އަރާގޮތަށް އިރުމަތީ ފަރާތުންނޭ. ދެން އެމީހުން ދެން އެދުވަހު އިރެއް ނާރާނެތާ އެހެން ވެއްޖެ އިނގޭތޯ. މިހެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ކަންތައް އެބަހުރި. ހަމަ އެހެންމެ މި ކަލަކު ވޮޑިގެންވާކަމަށް ހެކީގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު އެބަހުރި ވަރަށް ގިނަ ވާހަކަތައް ކީރިތި ޤުރުއާނުން ފެނޭ. މިސާލަކަށް ސޫރަތުލް ޙަދީދު. ސޫރަތުލް ޙަދީދަށް ބަލާއިރު އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މި ޙަދީދަކީ އެއީ ދަގަނޑު. އޭގެ އެޓޮމިކް ނަމްބަރަކީ 26، 26. އިނގޭތޯ؟ ޙަދީދު އެ ލަފުޒުގެ ޢަރަބި ނިއުމަރަލްސް ގޮސް އަޅުގަނޑުމެން ޢަދަދު ކޮށްލާއިރު އަންނަނީ 26. ދެން އެ ޙަދީދުގެ ވާހަކަ އައިސް އޮންނަ އާޔަތަކީ 25 ވަނަ އާޔަތް ކަމުން ސޫރަތުގެ ބިސްމި ހިމަނާފިއްޔާ 26 ވަނަ އާޔަތް. ކިހިނެއްތޯ މިޒަމާނަކަށް އައިސް އަޅުގަނޑުމެންނަށް ހޯދުނު މިކަހަލަ މާދަންތަކުގެ ޕީރިއޮޑިކަލް ޓޭބަލްގެ މިހުންނަ ނަމްބަރާ ދިމާވާ ގޮތަށް މުޙައްމަދުގެފާނަށް ފޮތެއް ލިޔެ އެނގިވަޑައިގެންނެވި؟ އެހެން އެކަން ވެދާނެތޯ؟ މުސްތަޙީލު ކަމެއް ދެއްތޯ؟ ހަމަ މިއާއެކީގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ފަރާތެއްކަން އެނގޭ އަނެއް ހެއްކަކީ ކަހްފު ސޫރަތުގެ ވާހަކައިގަ އަންނާނެ ކަހުބާގެ އަހުލުވެރިން އެ ހޮހޮޅާގެ ތިބި މުއްދަތު 300 سنين وازدادوا تسعا. 300 އަދި އިތުރަށް 9 އަހަރު. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ޔަގީން އެންމެ އިހު ޒަމާނުގަ އުޅުއްވި ޢިލްމުވެރިންނަކަށް، މުފައްސިރުންނަކަށް ވެސް މި ނުވައެއް މި ކިހިނެއް އަންނަ ނުވައެއް ކަމެއް އެނގިވަޑައި ނުގަންނަވާނެ. އެކަމް މި ޒަމާނުގެ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ އޭގެ އެބައޮތޭ ވަރަށް ވަރުގަދަ ހެއްކެއް. ތިބޭފުޅުން ބައްލަވާށޭ ގްރެގޯރިއަން ކަލަންޑަރާ ހިޖުރީ ކަލަންޑަރާ. އިނގޭތޯ؟ މީލާދީ އަހަރަށްވުރެ ހިޖުރީ އަހަރު ކުޑަ ތަންކޮޅެއް ކުރުވާނެ. ކޮންމެ 30 އަހަރަކުން 3 އަހަރުގެ ތަފާތެއް އަންނާނެ. އެހެން ވެއްޖެއްޔާ 300 އަހަރުން ކިތައް އަހަރުތޯ އަންނާނެ؟ 9 އަހަރު. އެހެން އެ ތަފާތު ވާހަކައެއް މި އަންނަނީ 300 سنين އެއީ މީލާދީ ގޮތުން، وازدادوا تسعا 309 އަހަރު ހިޖުރީ ގޮތުން. ކިހިނެއްތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ޒަމާނުގެ މި ދެވައްތަރު ކަލަންޑަރު ނުވެސް ނެތް. ބޭނުންވެސް ނުކުރޭ އިނގޭތޯ. އެގޮތަކަށް ނޫން ހުރީކީ އެއްޗިއްސެއް. ދުވަސްތައް ވެސް ހަމައަކަށް ނޭޅި އޭރަކު. ކިހިނެއްތޯ މުޙައްމަދުގެފާނު އެނގިވަޑައިގެންނެވީ އެގޮތަށް އެ ވާހަކަ ވިދާޅުވަން އިނގޭތޯ. އެހެންވީމަ އެއީ މި އެނގެނީ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް ހެއްދެވި ފަރާތުންކަން މި ފޮތް މި ބާވާލެއްވީ. އެހެންވީމަ ކަލަކު ވޮޑިގެންވާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާބިތު. ހަމަ އެހެންމެ މި އަލިފް ލާމް މީމް غلبت الروم وهم من بعد غلبهم سيغلبون. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނަށް އޭގެ ތަންކޮޅެއް ކުރިއަށް ދާއިރު ދުނިޔޭގެ ބޮޑު ދެ ބާރަކީ އީރާން މީހުންނާ މި ރޫމިންނަށް، ފާރިސީންނާ ރޫމިންނަށް ބޮޑު ދެ ބާރު. އަބަދުވެސް އަންނާނެ ދެ ބާރު. މިސާލަކަށް މި ޒަމާނުގަ އެމެރިކާ، ރަޝިޔާ ނޫނީ ބޮޑު ދެ ގައުމުތަކު އެއްބަޔަކު އަނެއްބަޔަކު ތަޅާފޮޅާހެން. މި އާޔަތުގެ މި އޮންނަނީ ރޫމީން ބަލިވެއްޖެ ވާހަކަ. އެހެންނަމަވެސް އަހަރުތަކެއްގެ ތެރޭގަ އެމީހުން އަނެއްކާ އަނބުރާ ގަދަވާނެ ވާހަކަ. ހަމަ އެގޮތަށް އެކަން ވެގެން ދިޔައީ އިނގޭތޯ. އެހެންވީމަ މިކަންކަމުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެއީ އެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ފަރާތުން ނޫން ގޮތަކަށޭ އެމީހުންނަށް ފަހުން މިކަން ވާނެ ކަމެއް ނޭނގޭނެ ކަމަށް. ހަމަ އެހެންމެ ތިބޭފުޅުން އައްސަވާނެ ފިރްޢައުނުގެ ވާހަކަ. ފިރްޢައުނަކީ ދުނިޔޭގަ ހުރި އެންމެ ނުލަފާ މީހާ. އޭނަ މަރުވި ވަގުތު، ޣަރަޤުވެގެން މަރުވި ވަގުތު، އެއްކައުވަންތަ ކަލާނގެ ވޮޑިގެން ވާކަން ގަބޫލުކުރި. އިނގޭތޯ؟ އިނގޭތޯ؟ މޫސާޔާ ހާރޫނު ކަލާނގެ ތިމަންނަ އީމާން ވެއްޖާމޭ ބުނި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ވަޙީކުރެއްވި މިހާރު ހެއްޔޭ ކަލޭ އީމާންވާ؟ މިއޮތް ހުރިހާ ދުވަހު ކިހިނެއް ތި އުޅުނީ؟ ދެން އެތާގެ އޭނާ އެންގެވި ކަމަށް އަޅުގަނޑުމެންގެ މި ފޮތު ޤުރުއާނުގަ އެބަވޭ. فاليوم ننجيك ببدنك لتكون للناس آية. މީސްތަކުންނަށް ޢިބްރަތަކަށްޓަކާ ތިބާގެ ހަށިގަނޑު ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރައްވާނެ. ކޯރަށް ޣަރަޤުވީ ފުން ކަނޑެއް ކަހަލަ ތަނެއް އެއީ. ކިހިނެއްތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ކަނޑު އަޑީގަ އޭނަ ދެއްކި ވާހަކައެއް ﷲ އޭނަ ވަޙީކުރެއްވި ބަސްފުޅާ، އަދި އޭނަ ހަށިގަނޑު ސަލާމަތް ވާނެ ކަމަށް އެކުރެއްވި ވަޢުދުފުޅު އެނގިވަޑައިގަންނަވާނެ. އެއީކީ މުސްތަޙީލު ކަމެއް އިނގޭތޯ. މިސްރުގެ އޭރު ތިބި މީހުންވެސް މިކަމެއް ނޭނގެ. މިހާރު ފެނިވަޑައިގަންނަވާނެ ފިރްޢައުނު ރަމްސެސް ދޭއް ކަންނޭނގެ ދޯ އޭނަގެ މަމީ އަޅުގަނޑު މި ކިޔަނީ އޭނަގެ ހަށިގަނޑު ދުނިޔޭގަ އެބަ އިނގޭތޯ. މިހިރީ ބައިވަރު ހެކިތައް ކަލަކު ވޮޑިގެންވާ ކަމުގެ. އަޅުގަނޑުމެންނަކަށް އެއްވެސް ހާލެއްގަ އެކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ވެސް ނުއުފެދޭ. އިނގޭތޯ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ أفي الله شك فاطر السماوات والأرض. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކޮންމެއަކަސް މި މައުޟޫޢަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ. ހަމަ ދެބޭފުޅުން ވެސް ކީރިތި ޤުރުއާނާ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ އަލީގަ ﷲ ވޮޑިގެން ވާކަން ހަމަ ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ބަޔާން ކޮށްދެއްވާފަ. އަދި ތަފާތު އެކި އެކި ދަލީލުތައް ގެންނަވާ، ޝަރުޢީ ގޮތުން ނުވަތަ ދީނީ ގޮތުން އަދި ހަމަ ބުއްދީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ ފަދަ ގިނަ ގުނަ ދަލީލުތައް ގެންނަވާފަ. ކޮންމެއަކަސް ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ އީމާންތެރިކަން އިތުރުކުރައްވާ، މި ދެކެވުނު ވާހަކަތަކުން އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރަށް ތާޒާވެގެން ދިޔުން. ހާދަ މި ފޯރަމްގަ ބައިވެރިވެދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުންނަށް ވެސް އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޝޭޚް އިބްރާހީމް ރަޝީދު ޙަސަން. އަދި މިރޭގެ މައުޟޫޢު ﷲ ވޮޑިގެންވޭ، ދަލީލެއް ބޭނުން ހެއްޔޭ؟ މި މައުޟޫޢުގެ ތެރެއިން ހަމަ މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ދެއްވި ކަމަށްޓަކާ ޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި ޝޭޚް އަޙްމަދު ފަހުމީ ދީދީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މިގެނެސްދޭ ފޯރަމްގެ މިރޭގެ ފޯރަމް ނިމުމަކަށް މިއައީ. އިރާދަކުރެއްވިޔާ މިއަންނަ އާދިއްތަ ދުވަހުގެ ރޭގަވެސް އަޅުގަނޑުމެން ހަމަ މުހިއްމު މައުޟޫޢަކާއެކީގަ ބޭނުންތެރި މައުލޫމާތުތަކާއެކީގަ ތިޔަބޭފުޅުންނަށް އިޙްޔާ ފޯރަމް ގެނެސްދޭނަން. މިރޭގެ ފޯރަމް ބެއްލެވީތީ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.